In the town, though, yeah, connaissance, the coup, the bound laza, nay, ninja. She does she knew. You let young, Tarna be mandoji, a dreamer, duty and yap, ship ship. The mother could go to yap, today. Totu, two night, Matti, Jacque, Kalan, she does she knew. Tagaji Uso Yi, Tigamaji Tokin, Twi, Machau Yakwe, Aming on Piala, Jirashi Mu, Kutin Aungjo, Matata Nai, Matata Kai, Aung Si Chesai, Yangu Manili Lan Jirashi Mu, Vidasu Tong Suru Yatamada Nakamugo, Jangju Biro, Tiganina Beta Bong to Ragondo. ยัสวะพะยาเยเตยาเจตนาတော်များကိုနာယူခြင်းကိုကိုင်ရကြတယ်ဦးဇင်းတို့လည်းပဲยัสวะพะยาเยเตยาเจตนาတော်များကိုဟောကြားကိုင်ရပါတယ်မနေတော့ငါတဲ့ဘေးတည်ပူများတဲ့အတွက်ကြောင့်ပူပြီးတော့ဝမ်းသာပါတယ်ဟုတ်လားဒီကအိမ်မိုင်များအဲ့တော့အားလုံးတော့ဓမ္မဒါနအလှူရှင်များနဲ့တကွတရားနာဘေးတာပေါင်းသူတော်ကောင်းတို့ကိုဒီကနေ့ညဦးဇင်းတို့ဘာတရားဟောမှာလဲဆိုလို့ရှိရင် ยัสวะพะยาโกรอเมียสิ้นเนี่ยปัตตะပြီးတော့ဟောကြားထားတဲ့ဒေသနာတော်တွေတွေကနေပြီးတော့ဒီကနေ့ညအင်္ဂုတ္တရနိကေတိက္ကနိပပါဠိတော်မှာအနာရဝိန်တတိယကြီးကိုမြတ်စွာဘုရားဟောတဲ့ခေတ်ဟောခဲ့တဲ့အရခိတသုတ်တံဆိုတာရှိတယ်အဲ့ဒီသုတ်တံကိုလည်းဒီကနေ့ညဦးဇင်းတို့ပြောပြမယ်ပြီးတော့ဓမ္မပဒပါဠိတော်မှာ ကိုယန္တာနုအရှင်ဖြစ်လာတော့ဥဇင်းတာနုပေါ့နော်တာနုမထေမြတ်ကိုအကြောင်းပြုပြီးတော့ဟောကြားတော်မူခဲ့တဲ့တရားတက္ကထာအဲ့ဒါကိုလည်းဒီကနေ့ညပေးသက်ပေါင်းသူတော်ကောင်းတို့နာယူကြရမယ်နောက်ပြီးတော့ဥဇင်းတို့တန်ယုတ်ပါဠိတော်မှာလာရှိတဲ့ကုံဘသုတ်တံတဲ့အဲ့ဒီကုံဘသုတ်တံကိုလည်းပဲ စိတ်နဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဟောထားတဲ့အတွေ့အကြုံဒီကနေ့ညအဲ့ဒီသုတ်တံကိုလည်းနာယူကြရမယ်အဲ့ဒီစိတ်နဲ့ပတ်သက်တဲ့အဲ့ဒီသုတ်တံတွေကိုစုစည်းပြီးတော့ပေးသက်ပေါင်းသူတော်ကောင်းတို့အားလုံးမိမိတို့ဘဝမှာတကယ်အသုံးချဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့ဦးဇင်းတို့ပြောပါမယ်တရားကောင်းစဉ်ကိုဘယ်လိုတတ်ချင်တော့ဆိုတော့စိတ်ဆိုသည်မှာလို့တရားကောင်းစဉ်တတ်ချင်ဟုတ်လားပါတယ
ตีเต็นตีได้เป็นอาจารย์ใหญ่อาญาชีสิแต่ญาติเปล่าเนี่ยเบโกมาเลยเนาะเด็กอายุใหม่เนี่ยสิทธิ์สูดีมาเนาะกลัวมาได้ไปเรียนญาติชีสิเนาะสิทธิ์สูดาเปล่าอาญาชีสิเลยสิทธิ์สูดาดูที่ยังเยอะเพราะว่ามาเป็นลูกเนี่ยก็เนี่ยจูเกย์นี่เลยเอาละไอ้ที่อิมเมดันอาญาชีสิเนี่ยสิทธิ์กูเป็นลูกเกย์ตัวที่ชุ่มเลยเนาะ ใช่ฮะลูกเดียวเย็บว่ามาเป็นลูกยีบาดเลยสุดเลยเช่เอริใช่กูเป็นลูกเกย์ตัวที่ชุ่มเลยสุดเลยเช่ที่ก้าวต่อถ้ากูอุตส่าห์ไปบีโร่พี่ตัวมาเอาละเอริโดนลิลินเนี่ยกูเย็บว่าเนี่ยเป็นตาบีโร่ที่เขาชงตาบุลิลินเนี่ยจูด้าจีเนี่ยบุกุรีอัดเวสโซยันโดดีเดียฮะเสวันซาเดียอาญาจีสิลิเมลูอุจินุจูซานเนาะ เอาละที่รู้เบี้ยวรู้ที่มีเดียร์ฮะมันเล่นเนี่ยผู้ป่วยเลยรู้ที่รู้ชูรู้รำหัวเอาละถ้าไม่มีเดียร์ดอกก็รู้แต่แกกูเล่นเนี่ยเดี๋ยวสิเดี๋ยวสิบีรู้กูเย็บว่ากูเดียร์ดอกเนี่ยอันนี้เอเจ้าอ๋อเส้นมีอ๋อในทางจริงต้องไม่สุดเลยสิเดี๋ยวสิไม่สุดเลยสิเองเอเมดังกูไปต้องเตะเมเดียร์รู้กูจะรู้เทมาเลยเอาละเดียร์ก็เสียงกับอะไรเลยสิสุดีมาร์ ที่เดียร์รู้กูมาหัวใจดีกันมานานจะดีกันมาเดียร์รู้ว่าลุงกูพูดจาเรื่องมุกเรื่องพยาเชียงกูรู้เนี่ยยังอิมดันเอเจนจีเลนอมูเรบมาหากรุณาโกที่เสียเดียร์รู้ลุงกูที่รู้มีน้องมูเรบตั้งเป็นยูดานยันที่หัวเป็นยาโกตัวมาหากรุณาโกเป็นยาโกนับบ้านส่งนู้นเพียงพี่ส่งน้องมูเรบพยาเชียงกูรู้เนี่ยกูยูเดียร์มีนู้นเชี่ยกูปูโจจ้าอุ้งโจ กรุณาดีเดล่าเฮเรียนเป็นยาเบโซดาวิเฮดาโมฮาเดมา
Tanaramara loka garo ni dugadam gadi vimoda. Karuna didala hereya maha garuna ropye imyado sinalo le shiro muva vitado. Pinya bezo da viheda moha dhamma. Arahadama diudo yao lempye viza diudo maimongo pekwaro muvitado. Tanaramara loka garo luna vyama dadawa nandaru I. Chauti dandu ligaru piuya tsurelo sea the kelepsi domua vitado. Kadi wimo dandi wamano dandi reyane. Pida delisa laya jinga dandogadiru mali to the pekilo domu vitado. Tugedan the domadu hajumia jahuma no zagaga ungola miasuro mua vitado. Bodham disamali yatiam yakola bodhin tambram yageru yatatin and dimyam be the piercing guram yajigo. Mayan dia pombuko dia naboko koso pinya brahma mamu yuna nevyam chijavado piadvido duti. Oni una makaya was him no chivit only dwara panamabje. Tokwa yuju leso muga shiku unyoba im yeswa peya. Say so di ma, no? Tatawari di di se kuzi kuzi ne ni jana. Imiduye bawa ma seha belok ji padale su. Seita shen so peya ho. Pamaza kabung li dong si de mola. Jaya ma seha padana jari. Menobu benga ma dama. Teyari teyari de ma seha kong song ne. Tiluri jabu de no. Se imita ji ji de po. No adi deya anya de ku. Hola. Say good at ten and I was in January Tinsia, Maduro, Wulu, Taule, did I eat my Miajabure, no? Yes, Wapia, the Takali, the Tita Liga Jaham Jularo. We need Siaga, Tamaluyabu, who am Luyabu? Vidama Siaga, Hulumaduyabu, Dilumaduyabu. Etherlo, Soma Rariga, Mianiro. Oh, Takanaro Jima. Let down Sanzia Nia Mashibu, Jette Laita. Eran Dadanaroma, Mapio Vene. A job time in Ta Bido, Imitan Bingley Chalka Bido. Narom Turo Babu, Luta Bido, Lubua Mave, Tana de la Gomuli, Lubido. Each and Nira Goma de Lu, Edelu down Senza. Ara a Johnson will deal on Yaswa Piaga, Eri, the Tedaga Pula, as you handle Ligo, Kobido. Chita, bhajan du twachana do. Malava bhya, winisya ga bhyore. Dilum bhyoyabu, dilum loyabu, huam abu, diam abu. Abidama siya ga da say sura bhulu nunyan e hulum duyabu, dilum duyabu. Dabido me bhya, let down bhulu saya mamati. Dilum yaswa bhya ga. Me amyaji matayabu, tukure tayme soye, me ninai malare. The cool answer in a below, take him, man. Neva ยอมมูสิกาปิฏิสิกโกลุฏฐะสิญเยบัวมีสิกโกเทอิญญ์นิพพานภีดีโลอนิจตตาชื่อเดลิงกาลีฤดิเลยจาบุเดหมอล่ะจาบุล่ะเนี่ยตลอดก้าวเลยเนาะอเปลีวาสิกจองตวาดีตัตตวะติอเปลีวาสิญนี่ล่ะสิกโกไม่ทิ้งနိုင်ลูกกายกันนี่วจีกันนี่ล้นจูပြီးတော့မကောင်းတဲ့ကံတွေရဲ့ဓာတ်ကိုခံရရတာဟုတ်လား အရင်စစ်လိုက်တော့အမြင့်မြေကဆိုသလိုစိတ်ကိုမထိန်းနိုင်ရာကနေအပေရောက်ချောင်းတွေလုတ်ပြီးတော့အပေရောက်ကြတာမို့လားဒါကြောင့်ပညာရှိကြီးတွေကအပေလေးပါးစိတ်ချောင်းသွားသည်
Nibbana yao mu seka bhyuti. Nibbana yao ato dwaja de tu dao gong yiri. Tu ye seko. Dhamma lukte mu dha lukte ne dilu ma dwite mu dilu dwite ne lo. Seko ne yao ten biro. Seko pejian chukai nain lo. Nibbana diu do chanda ko yato la mola. Dhamma yao abba yao ombo lai da le. Seka bo lai da ve. Nibbana yao ombo lai da le. Seka bo lai da ve. Sega ajidui di sinze mien la lu. Masai po zi di pshi on joza nai no nipang gu ma mien mu la. Ta jang pyo la. Abbe li va se jang dua di. Nipang yang mu se ka pyo di. Se ku lo ta sin ye bua mi. Ma lai da no? Yisuk ba ma lewe se ilu lai tau sa mu yin ni me su pe ja vau sin ye me. No? Se ilu lai biro ino yi di pao bian ni me su pe ja vau sin ye me. Hola, seiko lotha senye bwami. Logi lube tui tui, logo dara lube tui tui. Pisukba lube tui tui, enaga lube tui tui. No? Pelube tui tui, seiko lotha eno, bija bau, senye ma. Seiko lotha senye bwami, seiko te enye neivanti. Seiko te mesu eno, neivanti dao, shao nainti. Seiya jipabo akhaya jabo niho. Pyo pya nida no? Lega yuma yinya. E daja ujendo. Sei su di ma su de diago. Patamabai ene ne. Seiha. Mimiru ye bhoa ma. Balok jipada le. Pariyo chukai nida le. Peniyaga ne. Mimiru ye bhoa ma. Seiha si nida le. Daligo pyo pya me no? Rago ujendo. Lubyo ma mho. Yaswa pya. นาเรวินทิจิโกหอทาเรตุดันลีตะคูชีเรเอราลีโกอะทาวทาปะพี่รอเปตะปองตุดอกาวโนโกเปียวปะหุล่ะญัสวะพะยาก็สึกอี้ปะบ่สึกอี้จี้บ่อุปมาเลยเนี่ยย่อปะเนาะอะนี่อุปมากะว่าเลยสุเบยะดาบิเบกะเวโกดังกะเรดุษะนี กูดำบีอะไรกี่ดาวหอดีกูดำบีอะไรกี่ดาวหอดีกูบ้านาบีอบีอะไรกี่ดาวหอดีไปเดบีอะไรกี่ดาวหอดีไปเกวีบีตาลีวาจิลาจิตามีรูตีดำบีอุบมาอัมเชนกูดำบีดูชันดีกูดำบีดูชันดีกูดำบีเอเยคังกูดูชันดีกังสวามมุบุสุยวามกังตะเพียงมูทาเรสุย กูดักการีสาระอัตถุลุบโยนเองเยอัตถุคุณดูยูยูลีนั่นเลยอมโยยเองเยอเมียนตรงนี้หาบาลเลยข้าวแม่เนาะเอข้าวข้าวเองข้าวมูอมูดาวมายูยูนี่ยามเอาหูเป็นนี่อะไรข้าวข้าวเอาละกูดักการีเองข้าวมูอัตถุเวบาราจันไลไม่เอาละอัตถุกูลุอัตถุบาราจันทาระนั่นเลยเอาอุจิโนโยบาลเลยเอาละ กูดังการีเองเยข้องกูดูสันดีมาคงได้เพียงมูอดีสิโดเองข้องกูมาคงได้เพียงมูทำเองสุลุสิกูดังบีอะไรคิดดาวหอดีกูดังบีเอริเองเยอมูกูเลยอะไรคิดดาวมาสาวชาวอดีหอดีพี่เอริอมูปีกูสาวชาวยามไม่ยาวโตบูเลยข้องกูตาข้องกูมาทำหุ่นสวยเอาละ ก็บ้านนั้นเดียวมีเช่นยันเนรุดีลีอะไรคิดดังมาสาวชาวอดีหอดีพี่กูอีเช่นยันเนรีเลวีมาสาวชาวอดีนี่รอดเอาไว้เนาะเป็นเดบีกันนารีฮาเลวีอะไรคิดดังมาสาวชาวอดีหอดีพี่อีเอี้ยกันนารีกูเลยสาวชาวยามไม่ชาวโตปัจจุบันเลยข้าวมาข้าวมาไม่ทาระกูเอริลูกข้าวมาข้าวมาไม่ทาระมาสาวชาวโตปัจจุบันสุด กูดำบีเอาดูดำหอดีกูบ้านนั้นเดียวบีเอาดูดำหอดีเป็นบีเอาดูดำหอดีเอี้ยมูรีกูเล็กเว้มูยีดีกันสู้สู้ลูกเช่นยันเอรูเล่มูยีดีเนสู้ลูกอาการีกันเล่มูยีดีเนสู้สู้ลารีเอาละข้ามูมูก็ได้ลูกเสียงเอ็งจะลงลงกูสองสาวยาไม่ชอบดู เอ็งจะลงลงกูสองสาวมาทำกูสู้ลูกเสียงเอรีเอ็งยีจะลงลงเช่นยันเอรีกูอาการีโยอาเคนีโยป้าปีเนี่ยสู้สู้ตัวมาเลยมูยีดีเนี่ยสู้สู้ตัวมา
มูยิริสุบามญาลาวิโซโลชิเอริเอญีตะลุงลุงหากูตันเปบุฑิกาโหติกุมานะเตียงเปบุฑิกาโหติเปดิเปบุฑิกาโหติจาละรอเอริเอญีตะคูลุงหาปุ๊ซุยตวาเรจีริซวยบามญาลาเอญีบาผิดตวามะเลซุยตวามะซุยตวามะรอมะไคนอกูโจจาเมนิโลเมยาลากูดิเอญีตะคูลุงหาบาผิดตวามะเลเพชิตวามะ ถ้าหลุดได้ในอุปมาว่าเนาะเอ้าอุปมาสว่าพระองค์อุปมาในเนี่ยเปล่าพี่เอวะเมวะคุปปิกะเวเอวะเมวะคุปปะทะติกะเปดิโอเอเยนตะกะเอวะเมวะขออิเอตุตาลิยสิทธิ์สิกูอัตถะคิดังไม่ช่องชอบดีสิโตอ๋อไอ้หลุดเวเนี่ยสิกูก็ไม่ช่องไม่ช่องชอบผู้สุโลสิมันก็มามีอะไรคิดังหอดดี วจีกรรมบีกายกรรมบีอัตถิกรรมบีวจีกรรมบีอัตถิกรรมบีอัตถิกรรมบีอัตถิกรรมบีกายกรรมบีกายกรรมบีกายกรรมดีเลยเวอัตถิกรรมมาสร้างชาวดีหอดีพี่วจีกรรมบีวจีกรรมดีเลยเวอัตถิกรรมมาสร้างชาวดีหอดีพี่มโนกรรมบีมโนกรรมดีเลยเวอัตถิกรรมหอดีมาสร้างชาวดีมีรอดีรับดี สิ่งกูมาสร้างชาวบุญส่วนใหญ่กายกันวิญญาณมโนกันอารมณ์ดีอภิญญาดีอาจารย์ดีเอ็งคงกูก็มาไม่เป็นเอ็งยี่เดือนลงหาสร้างชาวท่าอย่างมีดีละเอ็งคงกูก็มาไม่เป็นเอ็งยี่เดือนลงหาสร้างชาวท่าเรื่องลูกไม่ค่อยได้มั้งหูละเอ็งลูกเป็นสิ่งกูมาสร้างชาวบุญส่วนใหญ่ กายกันวจีกันมโนกันสุดเลยการดูมาหูสังเสียไม่มีบุหูละเอริลูกมาสังเสียดูบาปีมาดูสุดเลยวันนี้เราบาปีดีติมีจุดดูบาปูเปล่าหูละกายกันมันมีอาวุธดังหอดีกายกันฮัลเลเวจักก็โดดมโหหาสุดเลยกิเลสมูยีรีเนสุสุลละวจีกันฮัลเลเวกิเลสจีรีเนสุสุลละมโนกันฮัลเลเวกิเลสจีรีเนสุสุลละ การดูมาสู่ตัวบีน้องเด็กอายุไม่เมียสิ่งกุมมาสั่งชาวไร่ดันเนี่ยการดูมาบาปีตัวบีเลยสู่ท้ายตัวบีขนาดไหนจะก็โดนตัวมหาส่วนแม่มูไม่เจนแม่มูด้วยไม่แม่มูสุดเลยกิเลสมูยีเลยสู้สุดตัวบีเอ็งเดือดไม่จะขนาดสู้สุดเลยหรอบาปีโตสุดแต่ละกายแต่ละ กาดาดาอวดูดากายกรรมดาดาอวดูดาวจีกรรมดาดาเวดูดามโนกรรมดาดาทุกิดูกายกรรมวจีกรรมมโนกรรมนิสุสุนีเรปุกุอากายกรรมบีกายกรรมนิลิปุติกรรมปุสุยดีหอดีพี่วจีกรรมบีวจีกรรมนิลิปุติกรรมปุสุยดีหอดีพี่มโนกรรมบีมโนกรรมนิลิปุติกรรมปุสุยดีหอดีพี่ กี่เดือนมูยี่เดือนสูสูลาบามยาโรเอริกันดูมาหาปุ๊บสวยตัวเลยเลือดเล็บปุ๊บกุ้งอบโยรีเล็บปุ๊บกุ้งอาจารย์เล็บปุ๊บกุ้งบางคนสูรุราเล็บปุ๊บเดือดสุดละเป็นได้ปุ๊บเลยเรื่องสาสาตะคุหาสาลุยาละพามาอับดุมจารบุอันนี้ชีเลยดิเข้าละเอ็ดลูกไปกายกันปุ๊บเดือดสุดละดันนี่เลยคู่นี่เลยกามกุ้งเผาเปลี่ยนนี่เดือดส่วนเอ็ดละกายกันปุ๊บ ดันนี่เลยคู่นี่เลยกามกุ้งเผาเปลี่ยนนี่เดือดส่วนเอ็ดละกายกันปุ๊บเดือดลูกคอเลยที่เบ็ดจีน้ำมาวิบากุเนาะเลยเลี้ยบโยเมจันทร์เนี่ยสังหารีโยเมนิมิชีนารีโยเมกงสังหารีโยเมส่วนเอ็ดละวจีกันปุ๊บนี่เลยลูกสวยปุ๊บสวยนี่เบ็ดจานเนี่ยตุลวาบีสีกุบีสีพี่ยันติโกมาเวลูอาจารย์ลูลูบาลูลูเนี่ยตุมยาบีสียาเชนนี่ละสิเทกะตุมยาโก้ในเสียเชนนี่ละ กันกันยังจู่กูน้ำเลยนายมูเล่มขานายมูพี่นี่ละมโนกันอุ้ยสวยนี่ละแต่ว่าประเด็นเนาะเอ้เอ็ดเดลูสิ่งกูมาสั่งเสียงกันดูมาฮะสั่งเสียงไม่ชอบดูกันดูมาสั่งเสียงกันดูมาฮะกี่เดือนมูยี่เดือนเนี่ยสู้สู้กูยังกี่เดือนมูยี่เดือนเนี่ยสู้สู้เลยเอริกันดูมาดีอุ้ยสวยละเด้เนาะอุ้ยสวยละบ้ามีอะไรบ้าพี่มาเลย ดาดาบุตรกายกรรมดาดาบุตรวจีกรรมดาดาทุกิดูกายกรรมวจีกรรมโนกรรมดาดาทุกิดูกายกรรมวจีกรรมโนกรรมนิปุสุยนิเรปุกุอานับเด็กกรรมเรนนาโหดี
ထိုကဲ့သို့သောပုစွေးနေတဲ့ကာယကံဝစီကံမနောကံရှိတဲ့ပုဂ္ဂိုလ်သည်ဗဒကကောင်းသောဗမရဏံတေဆုံးခြင်းသည်နာဟောတိမဖြစ်နိုင်ကာယကံဝစီကံမနောကံဒီပုတ်နေပြီဆိုတော့အဲ့ဒီလူအပေကောင်းနဲ့မသေးနိုင်ဘူးတဲ့ကြောက်စရာကောင်းတယ်နော်ဒီကကြီးမိုက်မြတ်နဗဒိကံကာလကိရိယာအဲ့ဒီပုဂ္ဂိုလ်ရဲ့ကိုယ်လုံးချင်းဟာဘယ်နည်းနဲ့မှကောင်းသောကိုယ်လုံးချင်းမဖြစ်နိုင်ဘူး เจ้าๆลั่นๆซูๆเย็นๆญูๆเงงๆปูๆหลองๆซูๆเย็นๆเนี่ยบ่รู้จักอ่ะมั้ยตีช่ายอ่ะเอ้อดูตีตัวได้หลุดตาเตี่ยวหาก้าวเนี่ยเนียบงบวชกูย่องไหนมามะล่ะไม่ย่องไหนอตีซูฤทธิ์อตีซูเนี่ยตีเลยสรแล้วอะไรกูเปล่าล่ะอยู่กับอยู่ๆแม้หลุไม่ใช่อยู่ยาแม้หลุไม่ใช่เสวาตัสสะไม่ใช่เอ้อดูโหชุๆเตะๆเตยอ่ะอตีซูเนี่ยเตยดาหลุเปล่าจ้ะ ဒီကပြီးတော့ပြုစုမဲ့လူတွေယူရမဲ့လူတွေနဲ့ပစ္စည်းဥစ္စာတွေနဲ့အတိုင်းတွေဝိုင်းနေတဲ့သိရင်မင်းတို့တို့တေတာလေးကောင်းတယ်လို့ဒီလိုပြောခြင်းလဲပြောကြတယ်ဒီနေရာမှာတခါကြီးဒီကမကြီးတို့ဦးဇင်းတို့တွေနားလဲပိုးကစိုးရင်ထိတ်လန့်ကြောက်လန့်ပြီးတော့ကိုလုတ်ခဲ့တဲ့မကောင်းတဲ့ပုံနေတဲ့ကာယကံဝစီကံမနောကံနေနဲ့တောင်းတရရပြီးအသေးစိုးနဲ့သေးသွားတဲ့မတာကောင်းနိုင်ပေါ်ရရှိလားမရှိဘူး အဲ့ဒါအသေးဆိုးနဲ့တရားတည်းဒီတော့ဒီဒီသနာတော်လေးကိုဒကာဓမ္မတို့ဦးဇင်းတို့တွေပြီးဦးဇင်းကအချင်းချုပ်လေးတွေပဲပြောမှာနော်အဲ့ဒါမြတ်စွာဘုရားကတော့ဆက်ပြီးတော့ဟောပါတယ်အဲ့ဒီအိမ်ခံကိုကောင်းမွန်မွေဆိုရင်အိမ်တစ်လုံးလုံးကိုစောင်းရှောက်ရရောက်တယ်အိမ်တစ်လုံးလုံးကိုစောင်းရှောက်တတ်တယ်ဆိုရင်မိုးမစွတ်တော့ဘူးမိုးမစွတ်ဘူးဆိုရင်ဒီအိမ်ဟာကြာရှိခံမယ်ဟုတ်လားခန္ဓာကိုဘ
Erikana in Yima, a mood the boy, calm the boy, a yibani da ha pali. Say, Erisego, some shall may so yin kayagan, wajiga, menogango, some shall be that shit. A begin a loody, look be that shit. A begin a beauty, you'll be that shit. A begin a jenny, jammy that shit. Hold on. Eri look Ganduma, some shall be so yin Ganduma di Mabuto, Muyi di Masuto. No? Muyi Masu Mabuto, who should do she? At the Zune, Mabiro. Then he absent, at the Gaune, Bime. At the Gaune, the Yakongu, Shome. Absisia Makamula. Eri look, the Kalamaru was in the degree. Cannot you look a yima? อี้บาเดข้อสู่เดเนียมาสึกกะชื่อนี่เด้ฮู้ล่ะเตียเลวกวนสึกกลีเนี่ยပြောจินเลยเปียตัตตวะดิซินเยนี่ล่ะชำนาญนี่ล่ะบ่าจ้องเลลุเมยินดีลุดิอำมันไดผิดะบาสิตูรุลุถ่าเดลุยะกะผันดีนี่ล่ะฮู้ล่ะตัตตวะดิชำนาญเอาเลยเวตูรุลุยะกะผันดีล่ะตัตตวะดิซินเยเอาเลยตูรุลุยะกะผันดีนี่ล่ะ ไอ้ลุยะโซดาบากูပြောတာလေกายกังวจีกังมโนกังกูပြောတာဒီလူတွေသိတယ်เนาะအေးလုယက်ဆိုတာကံကိုပြောတာเนาะကိုယ်နဲ့လုတော့ကာယကံနှုတ်နဲ့လုတော့ဝစီကံစိတ်နဲ့လုတော့မနောကံအဲ့ဒီကံသုံးပါးကောင်းရင်ချမ်းသာရောကံသုံးပါးဆိုးရင်ဆိုးတဲ့ကံတွေကဆင်းရဲစေရောဟုတ်လားချမ်းသာခြင်းရဲ့ကို ကံကဖန်တီးတယ်အဲ့ဒီကံသုံးပါးကိုသူ့အထက်ကဘယ်သူကအခုချုပ်ပိုင်ထားလဲစိတ်ကချုပ်ပိုင်ထားတယ်မြင်လွယ်တယ်เนาะမျက်စီတည်းမြင်လွယ်တယ်เนาะအေးဒါကြောင့်ချမ်းသာခြင်းရဲ့အထက်မှာကံရှိတယ်ကံရဲ့အထက်မှာစိတ်ရှိတယ်စိတ်ကိုကောင်းကောင်းမထိန်းနိုင်ဘူးဆိုရင်ကံတွေဟာဘယံမရာဖြစ်ကုန်ရောဟုတ်လားကံတွေဘယံမရာဖြစ်ပြီဆိုရင်သေးကြတယ်စိတ်မချမ်းသာတော့ เนาะတခါကြီးမိုက်မြဆိတ်ဒီစင်ရဲ့ကုံရောက်စိတ်ဒီစင်ရဲ့အလုပ်ကိုင်ပေါလန်းတွေကလည်းမတက်စင်ရဲ့တွေကစင်ရဲ့တွေကိုပဲတွင်ဆက်တခါတည်းဆက်လက်ပြီးတော့လက်ပတ်သွားစီတယ်တချို့များဆိုရင်လीဟုတ်လားဒါကြောင့်စိတ်ဟာကိုယ့်ရဲ့ဘဝမှာဘလို့အရေးပါတဲ့နေရာကနေနေဆိုတာကိုပေးတတ်လို့ရိပ်စားမိအောင်လို့ဒီဒေသနာတော်လေးကိုထုတ်ပြဟုတ်လားချမ်းသာခြင်းရဲ့ကိုဘယ်သူကဖန်တီးတယ် กังงาผ่านดีดิกังกูบ่าก็ผ่านดีนี่เด้เอ้สึกก็ทิ้งชุบท่าเด้หุล่ะถ้าจังอี้บ่บ่าบ่ล่ะอี้บ่าเด้
เอ้าล่ะอี้บาได้สึกกูมิมิโตหากองกองมอมมอซ่องๆทิ้งๆบ่รู้หูล่ะรู้ดิตู้กูไม่ทิ้งๆบ่ส่วนตัวก็ลีซูจีรู้เว้ยหุล่ะไม่อยากอยากออกจีได้มั้ยช่อจีได้แล้วช่อจีได้မျိုးเนี่ยตู้ลุขึ้นน่ะกูลุขึ้นอยากออกอมิวๆกูก็ปี่รอช่วยกินแล้วช่วยมั้ยชอบปี่รอเยอะกินแล้วเยอะมั้ยไอ้ห่ากูกูก็เหล็งมาบ้านน่ะซะเนี่ยสึกฮอดิสึกก็มายาดิญาณนี่ล่ะ ฮอดิสึกก็งากูจอกจาบ่ลุ้นนี่ล่ะลูกมะญ่ามะตาอำมาอันใดน้าแลปี้รอดีสึกกูอโลมะไล่เพ้เนี่ยตีได้บ่ได้ดุสึกกูอโลไล่เอาตีจาบ่ซินเยมาเว้ยสึกกูอโลไล่เอาตีจาบ่ซินเยมาเว้ยเนาะดะไกอยู่ไม่มีอ่ะถ้าจังสึกกูอโลมะไล่เพ้เนี่ยดีสึกกูยินจีเหล็งมาอ๋อทิ้งชุบกุ๊กเก้ซ้อมมาไปแม้ซื้อยิน กันนี่ก้าวมาลาไปบ่ล่ะกันนี่ก้าวมาลาไปส่วนฉันตาบ่สุดท้องเนี่ยอุ้มมาล่ะสุดท้องรู้เลยไม่อยากบ่เนาะผิดเสียอาจารย์สิยินผิดตาเว้ยผิดเสียอาจารย์สิยินไม่ผิดบ่าวแล้วก็ยีก็อนัตตะโลกะนี้เนาะอาจารย์อาเลยว่าสว่าผิดนี่ล่ะฉันตาเรียสิยินฉันตาราเว้ยเสียเรียสิยินเสียราเว้ยบะจูก็มาจ๋าเรก็นี่คอนโทรลลงไม่อ่ะ ช่อเด่นลุลุเมียพยายามเลยไม่ได้ไหนบุเบิดกูเชื่อมาเลยไม่ได้ไหนเนาะเด็กอะไรที่ไม่เมียฉันอะไรอะเจ้าลูกทายฉันน่ะเสียเรียลูกทายเสียเมียอะดอกกังก้องยิ่งฉันน่ะกังโซยิ่งเสียเมียกังก้องสิกูบาลอยามีลูมาไล่เนี่ยสิกูลูไล่เนาะกังซูมาเมียเนาะอีได้จากเมียสวาพยากรสิกูลูมาไล่ผู้ เทตนาโรลิตคู่หอดาเลยตั้งนุ่มมัธยุอาจารย์ยูบีโดหอดาเลยเอร่าลีกุเซเลบีโดนายูจินโยจายาเอาเฮาล่ะอีดัมบุรีสิดัมมาซาลีซาลีกันยีนิสกันยัตถกามังยัตถาลุคังตริสานิกันิตามิโยนิตมหาธิบเป็นนวิยาเองกุตะกะหอเอกวิเบตะลีวะเจตนาเจตมีโดอีดันสิดัมอีสิดี ปุเรชิชิกาลาบวามยาสวาตันเดียกาลาบาลุชีนิสกาลุชีไรยะธากรรมอโลชียาเจตธาตุขังกังโนบุยายาสาริกังเลเลเจซาจิงกุอาสาริเลเลเจซาเกกุลาลีบีฮอดิสิกจีกาตันเดียเดชาวลุเบรุงมาสามามติเด เอ็มดังเวลาลาบีพี่เด็ดตั้งแต่ยาเดชาวลุตู่ก้อนเนี่ยเทเนี่ยเนียลีกูตู่สิกตั้งจ้าเล่เล่เจ้าสาเกล่ะย้อนทางเลยที่จ้าเลยเปล่าชีนิสกันอโลชีได้ตู่อโลชีเนี่ยเบรมมาเจ็ดเดนาร์เรตโตวีลุไม่ใช่ตู่ยาเจเนอายุลีเรียนตู่เนี่ยมีส่วนนี่สิกาสิกาปกติเราเนี่ยไม่ย้อนเนาะ อายุนี้มาพิโอนี่ได้สิกาดีสิกาเฮ้ล่ะชีนิสกันอโลชีได้ยัตถากามังอโลชียากูอโลชีเดนี่ยามาเลยเวอโลชีเดอสิบปีนี่ดิ้งกวบปีทำไมสายาบีช่วยสิกาก้อนเนี่ยเห็นกูใจเดเห็นเลยยังไงไรดามโหล่ะเห็นเออเอ็ดอโลลีสิยาตัวโลลีกูบอกอภิโอนี่ได้เฮ้ล่ะชีนิสกันอโลชีได้ยัตถากามังอโลชียา เสด็จทางดูข้างกองดูยายาก้องเมลูเทียนอะไรอชูรีก้องเมลูเทียนอชูกลีบบ่เชียงกลีบก้องเมลูเทียนอเชียงกลีบบ่เฮ้ล่ะเอ็ดลูกแบบเมลูงะพิบิวลีมาใจเดนยูยูลีมาใจเดอปูกลีมาอชีกลีมาอเบงกลีมาอวากลีมาเป็นแต่โยยังกงนายโมยามิชิเมลูงะเลยเมลูโมลูตูจัดเดอเซงกูมิวมิวยุ่ยเชบีโร่ตั้งแต่ยาเดชาวลูมาขันซากเก็บบุล่ะ นักเล่นน้ำมูลเบลูอันนั้นเลยมาใจดีเฮ้ล่ะนักของอะไรนักของมูเบลูอันนั้นเลยเบลูอยากได้เบลูอุดวิธีเลยเนาะแต่ตอนเรียนรู้ตัวใจเดียวอายุนี่มาดีสิฮะจะสาเกบุลาบาบีเอรีลูกจะสาเจเนียรีจะสาบีโรอยากเจอน้องอาจีเดอข้าเจ้าเดียร์อะไรมาเดียร์อะไรมาเส้นสาเวเนียอ่อนลูกอับจีดีพี่เฮ้ล่ะ ไม่อยากเจเนอายุจ้ารอยากเดินดีพี่สิไม่อยากเดินดีพี่สิเดินเนียนกันเพื่อชาบีรอไม่ได้อะไรพี่เฮ้ล่ะ
ऐसा अभी देखिए बीरो अबेरीवा चागे बांगले म्याला सही कुछ जैसा नहीं जैसा कोई बीगे रागो हो ले तेरा यू माइंडिया ताजा म्याल स्वाभिया का भाषे बियोरुंस चीनी सेगा लोची रे ये ढागा मा लोची या ये ढाबू का काउनु या सही गाने ले जैसा जिंगो आसारे ले ले जैसा के बुला लेबी हमारे इज्जती के नीरो एंगु दगा हो चोंगाइं दोसें दे यावजादी एंगु दगा हो चोंगाइं दोसें दे यावजादी हाथी बाबीना अम्मूजे नीरे से बियांगु नेगना दी वी या नेगो सोमा लेबी दगे तो हमारे इज्जती के नीरो योनी दो कौने अचासी योनी दो मने दी कराप्या इदं से इदं ठो से को नेगना दी नेगने तामी नेगो सोमा बीरो आ तत्त्वने यालों तू चाया आयुली रेगु मजा अजा युबी खंजागे रे टीसे चाऊ मजा चाऊ चाऊ छागे रे टीसे हो ला नहीं जी देखा मैं जी देले तत्त्वने आजे लेगे यारा तू लच्छे नो ऐसे से कोडे ठीक है नहीं का सांबीरो जो बोलेगा इस सारे बारे नो लेगा यू माइंडिया इस जाती के नहीं का सांबीरो बालू मारो चौंकाई ढाले सेंडी यावजा हा अम्मूजे नेरे सेम्यांगुरे तू ये चौंने नेको सुमा दलुम्यू ऐडी सेको ठोसे को ईसे को आधी दिनेगा साबिरो चौंडी दो मन्दी कारा टेंटें ले अब्बसा ट्वीटो जेम्सिया सुमा भी अं लीमा जिंजी अंबियू भी अं ये स्वाभिया होता हो ला अरे डीडी तनारो मा उबमा का पेनाली मा पानी ले ए सेंडिंग यावजा चौंकाई ढाले सेंडिंग यावजा दी अम्मूजे नेरे सेंगो सोमा दलुम्यू हो ला सेगो अम्मूजे नेरे सेने उबमा बेरा हो ला सेनीरे का अम्मूजे ने भी छोड़ो मैं वो सही मामा सिवे गो निन्या निंदा मावे से उदी ले मिशामु जीरु जी ले मिशामु तो अपने यहाँ तो हमें लोग यहाँ लोग में अच्छे हैं को बसी नहीं माले हम बसी नहीं ऐ अम्मूजे नेरे सेने टू दो डीसे हो ला ऐ डीसे को बने सोमा में चौं कहीं ठाले सेने याव जाली चौं ने सोमा निया चौं ना लेकर ये माय मिया अधीले माय ने निया रिव दो चौं ने सही रिव दो सेने को बालू माले सोमा मा लेमाओं सोमा ऐडी रे माँ पाली रे पाली ली रे भाई योनी तोड़े होला अम्मा अगर संसार जे न्यान्यान क्या ठहरने योनी तो मन्नती कारा बो नो ऐडी योनी तो मन्नती कारा ने मैं डिलो में लोग दे मु डिलो में टूई दे मु डिलो में बियो दे मु सही को डिलो लो डिलो बियो लो शिय मैं जीशी मकामु खुले मकामु नाउले मकामु मैं दुखा यावली में डीलो लो डीलो बियो डीलो टू में सुनो मैं खुले काम में नॉले काम में लो ऐसा लो सही को मैं मैंने रे डबे दिया को इमेज अम्यो में जीरे से आदमा का सीधा नाम ये डाचीची मामा ने सोमा डलो म्यू नॉन लगा यू माइ मिया तीसरे को योनी तो मन्नती कारा ने नहीं को सोमा में नहीं को डे सुरारे मां नियंता डे सु अच्छांबरान लुए अच्छांबरान तुम या में बो सही का दुआ देखा ले मामलों या ये मनी नहीं मु मंबियों या ये मनी नहीं मु मज़ा या ये मनी नहीं मु अरे ची माँ कुआ शो में बीवे ने यह सब भयागर और नी बीवा ने अंचे बीरो टॉक खोप बीरो डे हो अदरु बियो लानो देखा ही माइ मिया शियागु अमसोगु कब बीरो टॉक भाभी हो रहा है, अंचिक जागो भी हो रहा है। ऐसे लोग नहीं हैं, जाया युला लो कोई ऐसे को लो मलाई पहने, मकाऊने नियारी जाऊं मत आओ, ताया, काऊने नियागु मजाव जाओ, पुया, तदाउं तदाउं नहीं ना मजावु नो लगाई माइमिया, सिंचीरे सिने मुईचीने बेहागा डंबोशी, मुईयाबु डंबलाउ चूसाया तका तका अत्यंत डाउनसोन तो क्या है देखो दूरी ना मुझे सोचा नहीं अत्यंत डाउन टीला उचित आया है सोई
เอ่อแต่ตัมปูจีโตยินจีโตสึกโกชาโบอตวยเมียจีไม่จูตายะไปพูล่ะครับเลือนๆเนี่ยไม่อยากพูเนาะเอ้ถ้าจังไม่สวอพะยาก็ตะตันเตยาลงชะจินเนี่ยอายุนี่มาอลุไล่อใจส่องบีจะเกเดดีสึกดีกันนี่โตเส้นดิ้งหยอกจาหาชุ่มไก่พี่รออหมุยิเดเส้นโกซุ้มมาตะลูမျိုး มิมิเยสึกโกยอนิโตมนติกาละเนนึกโกซุ้มมาเมลุดีดีตนาโรดิกะอุจินุตมะพระปาลีโตมาละเลยอะจุโกอาจารย์ปิบิโตฮอดาเลยโซดตานนุมะทีเนาะดีตานนุมะทีจังไงอิมตันสิกวนซาเดกาวมาเลยอัตตกะเลตุกะเตยาเนนะเซทิชีเลยาเลยเนาะเอ้อตุเยสิกวนซาเลยกาวเนเฉกะเบเฉิงบอลาโดโซดตุกะงงเงลีเดกะซะกูยินวิดดากูยินตานุจุยีกะละตะเปรี โหอตันเนี่ยอ้อษาเนี่ยเลยปี่สงนี่อธุทะภิญไอ้กูยินนี่ก็เตียฮ้ออิมตันก้าวเนี่ยรู้สู้เลยเนาะเตียฮ้อก้าวเนาะตัวก็ขนาดนี้เตียฮ้อดิเปตะเนเนเมียๆฮ้อล่ะเว้ยเตียฮ้อก้าวเนาะเปตะก็เลยชื่อนี่เออตัวก็อธุก็บ่าลุเลยสู้เตียฮ้อปี่ไดฮ้อปี่ไดงาเยมีกินพากินจิตุศีเนี่ยงาบ่มาอิมตันจิตุจี้ดิ แต่เจ้าอเมย์พี่ดีงักกูดูกูยาวาจีลูกตัวอเมย์ได้ไม่เอาเว้ยไอ้ดีกูยังอ่ะไอ้ดีมาอเมย์พี่ดีพิสุบังอ่ะรอตัวอเมย์ไม่ใช่หรอกอเมย์ตะคุตาตะคุตัวก็ดีอเมย์ที่ก็เลยวันตาบีโดนนี่ละไอ้ดีมาทุจริตอะไรก็บาลเลยสุดหรอตู้เย่เย็นบ่ดงอ่ะอเมย์ก็บิลูมาพี่นี่ละเนาะไอ้ดีบิลูมาจีก็ อเมย์พี่ดีกูดูกูยาวาสีสุดหรอตัวก็เอ้อกูดูเย่เมียกูตาลุขอบีหรอตัวก็กูดูยาญาณีละกูดูยาหรอไอ้ดีกูดูเย่เชียงยองพี่รออเย็นบัวก็ตาลุตาสุดากูดิบิ้นบีลูดีเน็ตเดียกันเลยตีตีเด็กขาเจอดิบิ้นเน็ตเดียบีลูดีกันเลยถ้าตาลุเมรอกูยินเลยเย่อเมย์สุดาตีรอตัวกูมีหน้าตาปีเรอุซาปีเรบีซาจาเรฮู้ล่ะ กูดูเยอะส่วนกูยังเยอะอเมริกาเด็กกงตุมาชินีแต่เจ้าตัวก็ที่กูยังเลยสองสาวเด็กอเมริกาทำไมไม่ดีเจ้าอยากดีกูกูยังก็ไม่ดีว่ะไม่ดีแต่ดีรู้เนี่ยกูยังก็ที่พี่เนี่ยสิ่งงานเนี่ยสักคนเสียเสียกูยาวละแต่จีละแต่เดี๋ยวเลยหัวเรื่องอเมริกาตาตาบุมาเบียวบีโร่เนี่ยนี่ละเอ้ยยังขังงานนี่เลยจะมากับบีโร่กูยังก็พบเห็นละ บางทีเดินสุดลู่ถ้วยเช่นละหูละอาเปียงรู้ดีกว่าเมียนบีโร่ลู่ถ้วยเช่นละเอ็ดอันนี้เองกูเข้ามาใส่ชาเมงลาไม่ใช่เดียนนาเกลีเนี่ยเมียดีเจ้าเมียดูคู่ตาดูคู่สุดอเมริกาเอ็มดันตันย้อนเส้นจีตามเมียนาจะใส่ดีเมียนาใช้จีนี่ละสุดงาตาแบบเช่นละรู้ไม่เบียวเบียวเมียไม่เบียวลู่ตามไม่รู้เบียวมา แต่อเมย์เจ้าลู่ถ้วยเช่นบลูบิโอไล่ด่าลูกอเมย์จีก็ไม่จ้าไหนบลูบิโอไล่ด่าลูกงาตาอเมย์ก็ตาอัดด้วยเนี่ยอเมย์รังกูดูยังบีรู้อเมย์รังยิ่งเช่นนี่ละงาตาก็ลู่ถ้วยไม่สู้บลูบิโอไล่ด่าลูกไอ้มาโกยงอะไรก็ไม่ใช่จ้าไม่เบียวบูบีอาเจ้ากูรู้ถ้วยด้วยไม่ยิ่งก็ไม่ยิ่งดีสิจ้าตาโกตาเช่า เป็นลูกมันจ้าลูกไม่อยากตั้งกับผู้ชายไทยเนี่ยไอ้ที่มันมีพี่เดียวกันงูอยู่พี่เราเจ้ามันเนี่ยไม่ใช่ไอ้ที่เราเมียกันยี่ดีโตพี่เราตั้งสิเสียมาแล้วสู้เลยไอ้ที่เราเนี่ยแกงกันตายเมียกันดูทั่วไม่จ้าลูกเลยไม่อยากไอ้ที่เราอเมียเมียงูดีเด้งงูเวกเลยเนี่ยเราส่งเลยแต่หน้าดอกก็ไม่อยากสิไอ้ที่เราเนี่ยมีผู้ชายเนี่ยเว้นพี่เราไม่รู้ยี่กันส่งเช็ด ไอ้ที่เราส่งเช็คไม่สูบีเราสังสีนี่ดูพี่เราสูบีลูมาจีก็ยังบอกว่าอเมริกาจีซังกูจูเนอร์มาเว้ยงาเมตุจอมุลกงสินี่เจ็บบีเรากูดูดีใช่ไหมตัวก็ลุทว่าดมไม่สูดูถ้ากูทำไม่สูบีรู้กูยังบอกเว้นบีรู้กูรับยานะกูบีรู้ไอ้ที่กูยังก้าวมุ่งเล่ท่าไรนักศึกษาเสียยาวบีรู้ยันนักศึกษาเสียยาว ยันนักเล่าอย่างนี้แต่อันนี้ดีท่าบีรู้ไอ้ที่รู้บุบความเชื่อเนี่ยเนาะไม่เอ็งก็อันนั้นจะเรามีบุรีกันในทัวร์บีรู้เอ็งเชื่อทัวร์จีรู้
ฮะมาทำลูกพี่นี่ละทำลูกพี่นี่ได้เราสุดหรอที่งั้นเนี่ยทำไม่好ปีลูกมันก็บุยยากันเนี่ยเบี้ยวละงั้นเอเชียมันเรื่องอะไรกูยิ่งเนี่ยเอ็ดอะไรกูยิ่งกูรู้ทั้งหมดสุดหรองั้นลาบุยอ่ะฮะจู่จ้าบุรีตัวคนนี้เดียวละจ้าบุรีพยานเนี่ยที่ยานเนี่ยที่ล่าเนี่ยพี่จูเนี่ยบอกกูกู ปีรู้เรื่องมาเกษตรผู้รู้จะจ้าบุบาร์เป็นเนี่ยจังเต็งก็ลากเกษตรยาดูเอริจะกันมาเนี่ยจะไปไม่รู้งานเกษตรเนี่ยรู้ลากเกษตรอะไรมาบุเนี่ยต้องกูจูชีเอาเอร์เนี่ยต้องกูพิโอไลน้ากูรู้ทั้งไม่รู้พิโอรู้ชีก็ต้องยังเปลี่ยนแต่ตัวเลยเว้ยไม่รู้เสียบุงานอะไรไปรู้ดูขับไปไหมปีรู้มาอีกาสิ่งนั้นเนี่ยชิงชอบละเอาละเอริรู้พิโอไปรู้ทั้งตัวอยู่ อเมริกาเจ้าเล่นบีโร่งูเบียร์อยู่เอริโรมากูยังตามดูกันที่ดีจ้าล่ะรู้เบิกอินีนาจีนี่ดูดีกันแล้ววายล่ะรู้ภาพพี่นี่จ้าล่ะรู้อเมริกาต้องงูนี่ล่ะเฮ้ยอเมริกายุติมาเจ้าไหนกูขมยาวบ้าบ้าต้องงูนี่ล่ะรู้จุดดีล่ะแล้วมันหูเพี้ยนเอริโรมีกับบาบิโอรู้สิรู้ฮัตตาเมนตีล่ะเนี่ยพม่ามาทูโรบูเบี้ยนี่จะกลับมาอเมริกาจะอยู่ร้อยยาว อ่ะคุณอเมริกาบีดาอันนี้คงใช่ไงยังลุกแล้วบอกว่าไงยังเป็นเช่นมีลมยังกันนี่สวยจุดอะไรพี่สิเดมีเป็นลมขยันลมยูเบ่เด้งั้นถ้าไม่หาดูดีเนี่ยบ้ามาไม่ทุเรศยังเช่นเลยบอกว่ากูจะไปทำบ้าผู้ลมเนี่ยบอกว่ากูไม่โมโหเช่นเช่นไม่ยี่กับรู้นะโดนอะไรเนี่ยตั้งกูบอกรู้นี่ได้เลยโชว์มาหนิละเนาะเอ็งรู้ไม่ยี่กับพี่โอร์ เมื่อเอ็ดอาเจียนบอกว่าเมื่อเมื่อเด้เมื่อเดียร์เขาก็รู้เมื่อเดียร์รีจาวอเมียดันรีจาเนี่ยรู้กูดูรีจาเนี่ยรู้เมื่อเมื่อเช้านี่เอ็ดเมื่อเด็กรู้ทั้งหมดรู้นักเด็กขับย้อนกล้องเงี้ยพี่เงี้ยดาวเมื่อเมื่อลูกผู้รีเอริรู้ย้อนรู้กูยังอ่ะโอ้มาดีรู้เล่าเลยเอเจียนบอกว่าเมื่อเลเวลสูงสูงยาจีเย่ที่บอกว่าเมื่อเลเวลกูดูเดียร์รีก็สูงสูงยาจีเย่ งานเลเวลหกตาเบ้กูดูเดียร์เลยสูงสูงเนาะดูเยสิกูดูเบียนบีโร่กูยังอ่ะสูงมาละน้องเด็กก็ยังไม่มีอ่ะไม่สูงมาจริงกูจะเอาบีโร่ดูเดียร์เมียวดูกันดูเยสิกูเบียนบีโร่สูงมาละเอ็ดดิโร่สูงมาโร่จะมาทำอะไรดูสูงมามาบ่อันนี้เลยจีเฉียนจีมาบ่ตอกดีเลยเข้าเฉียนเข้ามาบ่เบียวไหนมาเลยเอาละ เอออะไรเนี่ยไม่จุดจบอีกลุงมาทวดอ่ะไม่สิ่งใดอย่างเนี่ยส่วนพี่ยังสิ่งใดอย่างเจ้าตั้งนานบ่มาเบี้ยวเอาหนีบารมีสิ่งลูกูมาไล่ดูบ้าสรุปงั้นไปเอลูกูไล่หนีได้เลยสิ่งลูกูไล่หนีได้เปล่าเฮ้ยล่ะเอ็ดดิโลสิ่งลูกูไล่หนีโลกูไม่ยิ่งเลี้ยงงูยามีหมดละ เอริมาตุเสียลูกมาไล่ตัวบาบูสูรเอริมาตุลูกมาทวดเอาสูบีโร่มีกันยี่กันเอริมาตุโกอัตติวารีเสจีอัตติวีสุราติโร่ยังคำบีเอริมายังเดลิบเชลาร์โร่เมียสวาพยากะโซดะกะกาธาลีโกฮอร์ละแล้วเด็กก็ยังไม่มีอีรันบุรีสีดัมมาซาลีซาลีกันยี่นิสกันยัตถกรรมยัตถดุขัม จะดีสักนิดหนึ่งไม่ยอมนิดเดียวที่บ่เป็นวิญญาณกูแต่ก็ที่กันทารีจะเอาเจ็บปีโรยอยู่ในเรียกเอาเนี่ยน้องเด็กก็ยังไม่มีอีรันสีดำอีสีดีผู้ดีสีสีกาลาบวามยาสวาตันยากาลาบลาตเจ้าลงชีวิตสกันลูกชายยาดกามาลูกชายชะตาดูข้างกันดูยังยัง สวัสดีกันเล่เล่จึงกูอาศัยเล่เล่จะสาเกบุลาลีบีเอ็งกูดังช่องกันอยู่ลีมาโดเซนดินดีฮัตติปวินาอัมมุยเนเรเซมยังกูนี่กันนาดีวิญญาณนี่กูสมาลีบีตะเกิดูอาหารนี่เอซาดีกันนี่กันซาบีโร่แต่สิ่งนั้นทุกเกิดูจะยังกูจะได้เอริสิกูนี่กันนี่ทำไมนี่กูสมาลีบีอ่ะ อีดีอีดูบอกว่าบุญเราชาวบ้านเด็กเห็นพระอาชีนดีอาจารย์ดูนักศิษย์ผู้จะรับมือกับพี่ดีเด็กก้า
เอริโลเมียสวาเปียงกูยังกูเอริกาดาฮอรอกูยังอ่ะมิมิเยสิกูเสลเลทิ้งดิ้งบิดอเนียนเนี่ยยานาชิดเนาะแต่ดอเดียนเสียยาวดอปรินิบันสันเนี่ยที่เราดีดีนั่นเราเรียกมาบิดาบังตุรกันดูอุจินุดีดีสินายามาเอเกียร์ดูดีเฉยมีสิกูมันนายไลฟ์ผู้ส่วนเอริโลจูเดียรียานายมามาละไม่ยานายม ตู้เย่สิ่งกูไม่ทิ้งได้ไหนเนาะมีเลเวงูยาเร่ตู้เลเวสิ่งเสียหัวละแต่ไม่มีรูปว่ามาเส้นอาชีพสิ่งกูไม่ทิ้งไหนไม่ทิ้งไหนพี่เด็กข้ามิวมาจูเมรีพี่ด่าเบ้เนาะเด็กก็ยุ่งไม่มีอ่ะสิ่งก็เลเวตัวพี่ลูกมาตัวก็เลยจีนนั่นไหนนามิวมาหัวผู้แต่ยังหัวหัวละหัวยังยังเนาะที่ฮะ มิวมิวจีมีอะไรแต่ว่าไม่ใช่กูละใช่เลยแต่เรื่องนี้เป็นแบบนี้หรอสิ่งเอลูไลย์อาลูโนตัดดัวรีสิ่งเอจังเบสุราลีกูเป็นโนจัดดัวรีที่คุยกับยาเช่นอาจารย์จะกลีบบอกเนาะที่จัดดัวรีมาพิจารณาสกาลีริกาสิ่งวันจัดเดียร์เลยกาวลุสิ่งเอลูไลย์สิ่งเอเดสิ่งกูสูงมาเนี่ยอาลูชนะตัวรีสุราลีบะเฮ้ยล่ะ ยาสวาพยาสิโดนจังโดนมาเรียนเดินโดนมาดูกรรมเดียวกูจังอยู่บีโดตั้งนานบ่มามาพิโอเลยยังหันด้วยกูยาสวาพยาก็ฮอดะจังอยู่บีโดเสด็จได้พระเจ้าตั้งนานบ่มามาพิโอเลยมาลาวาพยาจูจังเสียวโดยาสวาพยาก็พาพิโอโดนสุดมีมูดังยี่กูดังลูกชายจีนในเนลลีฮะ วางกันเลยกูเบี้ยมาไม่รู้ชาสิเป็นนิพพานเลยอุปมาเมื่อกี้มูละเอ็มดับยินทันเนี่ยลีจีมีมูดังหูดังไปเลยตรงนั้นก็ไม่ใช่เนี่ยเอ็มดับยินทันเนี่ยลีฮะวางกันเลยกูรอตากรีบอเลยเข้าละปัจจุบันเราได้สุดละที่กี่เรื่องเดียร์เดียร์สิกูตรงนั้นชาวชาสิเลี้ยงเชิดดารุโลดมาบุกูกูมาพิโอเน พยายามเชื่อผู้ยิ่งเวียบีโร่เจนี่เลยเจ้ามาพยายามลองยี่ดีจังมาตรงลูกชาวชาสีในเนี่ยส่วนตัดดีสีเลยลูกสู้รู้ละเนาะงั้นพยายามลองดูยี่จังมาแต่เชื่อกันเลยแต่ดีลูกตานี่สิ่งกูไม่ทิ้งไหนไม่ทิ้งไหนเชื่อบีโร่เชื่อเด็กวัยจูเนี่ยเชื่อแค่บุรีเลยไปได้ยังสิ่งไม่ทิ้งไหนเชื่อกูได้ไปเนาะเอ็ดเชื่อเชื่อกูเนี่ยมันกับดูคนที่ยี่เจ้าว่าชอบด้วยเนาะ อุบมาเรียบยาไปจนโลกอันนี้มาเรียบยาเรียบยาจิมชีพูละชีเร่สิ่งไม่ทิ้งในยาเนี่ยดูข้าพเจ้าราชีพาไปเข้าละไม่เอาแต่นาฬิกาเรียบยาเรียบลูกแต่นาฬิกาเรียบดีเชี่ยยาเรียบยาเรียบเชี่ยยาเรียบลูกดีเข้าละแต่คุณต้องมาเรื่องอ่ะยาสวาพยาเยอะลองดูจีฮะลูกมากระดับบาสุบีโนปรับให้ปูนาจีเอตาเดียวพิษ ไปยี่ยดามชีเด็บจะไม่ทันเนี่ยไม่ทันแค่เนี่ยเนาะไอ้ลูกที่เมียนี่เด็กตั้งยี่นี่ที่พี่เนี่ยแต่จีลาโรไอ้ลูกจะไม่ได้กับชิมเยี่ยมชีชิมเยี่ยมชีดอกวิญญาณพยาลองล้อมากระดับบ้าก้าพาสินซาเลสุดอกมาตั้งยี่จีนี่ก็ชิมเยี่ยมชีปีไอ้ลูกที่จะว่างงาโก้ซีจีนี่สุลัดดีชาดูรีบีบีโร่ชิมยามาวไอ้ลูกชิมยามาเองงาโร่ไอ้ลูกเดียวชอบีโร่ ที่กรรมโดเรกูตีชาวบ้านนิดโตไม่เอร์นิมมาโยงยาราเดมันนึกเห็นโยงยาราก็ปูบีโร่ลุยลิงถ้าดูเส้นสัปปุลีโนเด็กไอ้ไม่เมียนิมมาโยงยาราเดมันนึกเห็นโยงยาราก็ปูบีโร่ลุยเร่เร่เขาละเด็กไอ้ไม่เมียไอ้มันดูกับพ่อเจ้าหน้าดูสิโร่งามันนึกดีเกี่ยมงามยังห้ามจูบีโร่ รู้ว่ามาจากไหนเนี่ยชนะดีเท่ตอนนี้อาเปียกามาชนะกูยี่เวียบอยู่แล้วเหรอกามาชนะเด็ดตาลอนเนี่ยชนะกูอยากเอาจูดามิสูบีโร่ตัวโตทัวตัวละจะได้เวทตัวละเอริมาเอ็มดันจีเลนเนี่ยอินเดียซีเร่เอ็มดันยิงยันเนี่ยตัวเอ็มดันซีเร่เอ็มดันพิมพ์ทันเนี่ยจินซีล้อมากระดับป่าจะเป็นยังไงกูจะ ไอ้ที่มาดูเยจีเจเร่มีเมียเจสินเจเร่เจียเยตะกูเจียเยเสียงอ่ะตาวรีนันเนบีกันแต่จามีเยปันดูกบลามยาเจ้าพยากรตัวบีโร่เชียบยาฮู้ละไอ้ที่มาแต่จามีอ่ะ
ที่บอกว่าอิมิดันได้บีรอบยินทันเนี่ยจริงกูเจนี่ดีที่เจนี่กูเจสีอ๋อหาเจสีไหมมะก้าวเนี่ยสิได้เนาะก้าวเนี่ยกูต้องการในจังแต่จำเจนี่ได้หรอมาเนี่ยดูดอมะก้าวเนี่ยสิได้แล้วจะลบหาเจนี่หรอเว้นี่ละเอานั่นไงอาจจะอันเดียสีเดียวสูบีรอบที่เจนที่จะได้เจนี่กูเจสีอ๋อหาเชื่อไม่ยันเนี่ยบ้องบีรอบเชื่อไหมดิไปได้ไปดูเนี่ยบ้องเชื่อมั้ย เอานั่นเป็นยังงี้เสียดอกคนนี้เลยเจ้าตัวใดคนนี้กูยังยืดกางเดี๋ยวจะหาก็ยาวตัวละยาวตัวเราเป็นยังงี้อยู่ดูเบี้ยเลยฮะเจ้าคนนี้วารีเนี่ยเอริมาท่าบีรอดไทยเนาะไม่ยืดเลยงาเดี๋ยวจะไม่เมย์เนี่ยไม่ยืดฮะฮอร์รี่มีเบี้ยตะคุลงกูสู้ยาเลยอีกเรื่องไม่ยืดไม่พิชิมูลาเลยรู้จริงเดียร์เนี่ยยังทราบบีรอดใช่ยังนะ เอ้าหาเบี้ยวได้ลงไปสู่ลูกศิษย์อีกเรื่องไม่ยืดเลยใช่ไหมนับบีรอมาอู้มาดีเนี่ยมีเนี่ยอะไรไหมเด็กเก็บไม่ใช่ในนาจีโน่ลิงยาราโน่ลิงยาราโน่ปัลลูดีเดี๋ยวจะลิงนี่อะไรสุดตู้เนี่ยเปล่ามาเจ้าลูกเฮ้ยล่ะตู้ก็เจ้าลูกมาเฮ้ยด่ากูลูกนี่ล่ะเฮ้ยล่ะแต่ที่มาเป็นยังงี้กันเลยเว้ยเขาอยากจะน้าบ่ ยาเจนลูกศิษย์งาเบี้ยวได้ลูกลูกมาก็ต้องมาสู้ได้ยังดีกว่าคนบีโร่ชีลีจะเอาศิษย์เดลิสันนี่กูเลี้ยงเพื่อบีโร่ยิบูโซคายเนี่ยเอร่าสู้ลูกศิษย์เต็มมาอูมันดีมาอูมันดีอันนี้เนี่ยอะไรบีเอ็นยี่ก็อะไรรู้ทั้งหมดจ้าอะไรรู้ส่วนยังลูกไม่ตัวก็ล้อว่าเจ้าเจ้าศิษย์ตัวละแต่จะไม่งั้นพระเจ้าเจ้าศิษย์ละ ชั่วลูกเบียสีละโดนแล้วดูกันตุลเลเวสีอิลูไลจ้าบีโรมาจ้าลาเวมโหละเอ๋อะไรมาเมเนเลนเลนเนี่ยเป็นยังไงกันเตียสุดเอ็มกูขอบีโรใครมองง่ายตั้งเงี้ยเจียนล้อมากระตบะเอ็มเดนต์กูจีเรจดีกูตัวบีโรเป็นจีชีลีจังชีเรไรสันเอกูเซนอาซานีรีเมียอาซานีรีนวลลาอุตภารีโหละ เอ็ดดีกูเลี้ยงเสียบีโร่บาลูยามะชิบูโซยามะพอบีโร่เป็นจีลูกใครไล่ใครไล่ดอกตียามะกันตัวพอยาดอกจูจังพิโอปิอาโร่พยายามลงกับบาปยามพิโอเลสุดอกพยายามลงกับบาปยามพิโอดงสุดอกเจ้าจะไปสิ่งนี้กูเกี่ยบุยารีลูกบีมะงามยาจิมาบูเลยน้องเด็กก็ยิ้มมาอิมยาเกี่ยเดียรีลูกบีดอก จบสมมุกูงามลูจิมาบูเลยเฮ้ยล่ะเอ้ยยศดีจะหายเบาสุดละอิมเดอร์อันที่เกี่ยมาเลยถ้าเจ้างาโก้เอ็ดลูมิวตุยสองพยายามบีโร่งาโก้มาก่อนหน้าดิมาลูกใครมาเนี่ยงามไล่ไหนบูโร่พิโอไล่ตุรกามูเนาะเอริมาเดียมากับยันลายมินีเยดีกาลมาไล่เข็บเกย์มาไล่ดาเบจันไหนมาเลย เป็นยังไงกันเลยสิ่งนี้บีโร่เอริกิชาเรโก้ไม่มีเบี้ยวเบี้ยวเชื่อตัวเบี้ยวเหรอเฮ้ยล่ะไม่มีเบี้ยวเบี้ยวนี่ละก็จะเอาไปฮะมันเลวดีบูมันเลวดีบูที่ยันได้ตีละมันยันได้บูสุดหรอน่าจะจริงจริงบีโร่อดีตได้ขังกูเว้นยันเลยไม่ยี่มาขอบูละฮะมันเนี่ยจะขอเลยมันลาบูเอติลูส่วนยังจำบีเมย์เด็ดตีจะเอาลาลิงฮะพันนั่นเลวยัง ตมีโรสานาวดีสุดเลยตมีโรดีกว่าอัลลาฮ์ทรงเปลี่ยนเส้นบีโรเสียงยันได้ไล่เมื่อสุลุ่ยเสียงที่ตมีโรกูเปลี่ยนเมื่อสุ่ยเอร่าเนี่ยตมีกูไม่โมบีโรเอริยันได้ตีจับเอาเลยดีมีเลยน้องเด็กก็ยิ้มมาอิมยาเอริลูกย้อนเราเปลี่ยนยี่ก็มันเล่นเราเดียมากูขอขอบีโรตมีโรสานาวดีกูเด็กขาดเลยก้าวต้องเปลี่ยนเส้นบีโรยี่ถ้าหมดเต็มบีโรเสียดีสีตัวจ้า คุยเอาดอกจูจังเช่าเอริตมีดอกกูพิจารณาคุณจะรู้พยาลองกันสักคงดีกูพิจารณาเองดีกูพิจารณาเอริเมนมีกูจีละเอริจีเดชีมาเบสวยลำแบบมองมุพิเดลุสูเลยสิ่งที่ภาษาพิจารณาเราพอบียนละเอริพอบียนเนี่ยสิ่งกูตูมัทเทนัยน้องเด็กก็ยิ้มมาอิมยาพอบียนเนี่ยสิ่งกูมาพอบียนเอาดูเทนัยนั่นละมัทเทนัยกู อ๋อเนี่ยก็หนักอ่ะตู้เย่ยาชีนี่เด้อจะเป็นยังดี
Every memorable day, the Jingamabe, Alum Quipiotuari. Kama Jaga, so they see Haleve, Tunia Nedu Maswamula. Penia Maswanale, Macone Nia Maswanila. Buddha Yolado, Inari Piopola. Only got you, my mia. Elima Piano, Eni Vieti. Yenamalaja, the Irivari Machiro, a year's in Ile, Machiro, Edelup City. Say go Matina in an accumulated Sabido, Chidorano. Edane, my life may so yet, the middle go to keep be my lad. Oh, Sessi has a guy Sabido Mabiohula. Bago Matina. Say go Matina. How to keep be my boss? Get Eddie Lusuyan, Tuazo Subido. Shetapo go do us at it. So the Padunga of Yotarano, Matea de Lubido, a Josori seasoning Amaluja Mabulu. Yogerano, Eradu Ling in Yagerala, Mahoba, who Eddie to Cape Kanzabido, to Cape Tibido, to Cape Yogera. A cool ever horse, say, got the Yupsiyami. No, so the Runga Kongi Dale, he say, Gilibeno. A cool puppy and Donale, he say, Gilibeno. Say, yet, Chi Chum, Shinny Jara, come out to do. Hola, Kami, Sorole, Duve, Makamu, Sorole, Duve, Eda Yetabo Yabi, Soro, Pio Babido, a colo. Nano Yola Jan. Being ye guys yet doing on his sound. Eddie Masin ye de Miene, Nola Udavari, a colon dancy video. Yet doing ye de ma Eddie, Tadawari yet lay down the ego. Hop video, living with Shabido, who's all my day. Hola. Eddie Mabin yiga. Eddie do yet engaging Hongli. Loma Kataba Pia Longo. Eddie Matakari living anybody do a video. Kai, she had the boozo de. เด้งโหหรี่เมนตมี้โหเป้ไปแล้วเมี้ยๆจี้เจ๋ยเสียงโหเป้มาตูละกองนี้พอกเปลี่ยนเนี่ยเนาะตะไกมัยเนี่ยเสี้ยพอกเปลี่ยนหมู่หาบะลောက်จ้าวเสียกองเลยสุดาโกปုံโบเจียนโหดีแซดโดดิโกอึ้งกะจุยเผอล่ะหุล่ะเอ้เอ็ดโลเย็บปูโซโดเมสุดาเซนเนเมี้ยนี่ก็เลยดูลีดิโตโหลตะนาเสียบ่เอ้ยมาตะนาเสียกองน่ะก็บาเลยสุดาตะหินดูผีทาฤทธิ์ เอ้อนี่อกုံลงมาสู้ยงพี่รอยောက်ละเนี่ยมิตรมิตรธาริก็จีซันดูอาถาณีเนี่ยโลมกัตตปะยะติตุโรเซนนี้ก็ซินเยเลเวนเมียนเยเลเวนโกผ่ดออกมาดิเมนตมี้โกยะเจนโลไอ้หลูยัสสะเตอลุติโกลุ่ดออกมาดิอะถาวายพี่รออ่อจ๋าเนาะตะไกมัยเนี่ยอศีเยติไม่ตื่นโตบ่าวบ่เน่จ่องดียุ่งมาเนี่ยยัสสะเตอลุติโกลุ่ยะดาเนี่ย အရှင်ယသိနဲ့ဓာတ်နဲ့ဟာမသိမ့်တော်ပါဘူးလို့ဝိုင်းဝင်းပြီးတော့អော်ကြတာမြေကြီးကြပြီးတော့ပြောကြတာအဲ့ဒီမှာပြောတဲ့စကားလေးတစ်ခွန်ပါသေးတယ်အဲ့ဒါလေးမှတ်သားစရာကောင်းတယ်ဘာပြောတုံဆိုတော့ဘယ်သူကပြောလိုက်တယ်လို့တော့မသိဘူးနော်အဲ့ဒီလူတွေတဲကနေပြောလိုက်တာပဲဟုတ်လားဘာပြောတုံဆိုတော့လာဟာအာရှိလေလာကြီးဟာအာရှိနေဟာအာရှိတယ်လို့ကြားဘူးတယ်ဟုတ်လား เอ้พี่รอยะหันปุญญาฤตุโรเจนนี่หาอาชีเดะโลจุตุจาบุฤตมุริยาเยกั้นนี้หาแลอาชีเดะโลจาบุฤตมุริยาฤนี่บะลောက်เมียเมียชั่นตั้วเดะโลบ่ชีบุฤอะไม่จีบุล่ะเอ้ลาหาอาชีเดเนหาอาชีเดยะเตตุโรเจนนี่ยะหันตุโรเจนนี่หาอาชีเดตมุริยากั้นนี้หาอาชีเดฮ้ออะคุซันนะโพรีโซเดอะมโยตมี้หา ไอ้หลูอาชีวะเลยโซเรยะเตตุโรเซนโกตัตตวะฤเยเลเวนโกผ่เสนีฤไอ้หลีเม้งมากปูปี้รออาชีหยองตะกาฤเม้งมาฤเยอากะปูจีณีบะล่ะฤเตียนาเปตัตฤกะตะกะมาจีฤจีเวเนาะสาแท้บาล่ะเปียวล่ะหุล่ะตะไกมัยเมียหุล่ะเอ้ไอ้หลีมาไอ้กาถาฤตุ่ยอ่ะกาตรีท้าเสียบ่หุล่ะเอ้ไอ้หลูเปียวรอเลยเวอุเซนโลพะยาลองนี้กะ สึกกูไม่နိုင်နေဘူးမဆုံးမနိုင်နေဘူးเนาะအေးအဲ့ဒါတန်လျက်ကြီးချီပြီးတော့ဂိုင်းအဲ့ဒါဒီအတ္တသာသူရခြင်းသာရဖို့ဟုတ်လားအဲ့ဒီလိုနဲ့ဆင်းတော်ရဲ့လေပင်ကိုဖြတ်မယ်လို့တန်လျက်ကိုချီလိုက်တော့အဲ့ဒီဆင်းတော်မင်္ဂလာကအကြီးအကျယ်អော်လာတဲ့เนาะအဲ့ဒီလိုအကြီးအကျယ်អော်လိုက်တဲ့အခါကျတော့မြင်းတွေကလည်းអော်လာတယ် นอนเอาตะพะတွေကလည်းអော်အဲ့ဒီမှာဘေးကမြို့သူမြို့သားတွေကလည်းဝိုင်းပြီးတော့တခါတည်းငိုကြယူကြတော့အကုန်လုံးအုပ်အုပ်ကြွက်ကြွက်អော်ကြငိုကြတဲ့အတန်တွေဖြစ်ပေါ်လာတာ
เอริอัจฉิญจ่ามาพะยาลองอ่ะตุยะดิมุษย์ไสโตสันจิตโตอวิตโตสุดาดิเปลี่ยนจิไปတော့มาบาดิลงนี่บาเลยเนาะเดกายุมัยเมียเอริจ่ามาตะดีกะรีสับพี่တော့วนล่ะตะดีหาไสโกยินจิเต็มมวยสิเดอะกองซงกิริยาเว้ยเนาะเดกายุมัยเมียตะดีวนล่ะพี่เนาะเอเอริตะดีก็บาเลยတော့มาบาดิลงนี่บาเลยจิซาเบบีโกชอกจิลูกดิก็แลงู เส้นนี้นี่ก็แล้วงูอ๋ออ๋องาเส้นอโลโก้ไล่ไปတော့ลบ่าเยอโลโก้ไล่ไปတော့ไม่จั่นอัดไม่เสียไม่ก้าวหน้าฤาโกงาลุ้มนี่ไปล่ะไอ้นี่มาตันเลยะฉีทาได้ตันเลยะก็อ้าวกูปลุกจั่นตัวล่ะถูกล่ะไอ้นี่တော့มาบินญีโกมินญีเด้งาต่อไปเด้ลบ่าดีอยู่ต่ออาจารย์จ้ะงาดีอิมตันปิ้นฉันเนี่ยอโจเบ้ฤาโกผิดเสียได้ๆ ชุ่มมาได้อหมุฤาโกอะกูงาลุ้มตะมะลุเน้นๆเลิบลุรอดหุล่ะเอไอ้นี่ลบ่าเยอะเมียกูงาเมียนอองชะพี่รอไอ้อเมียกูงาเป็ดอองผ่แม่เด้พะยาลองงาไอ้ละลุยุบพี่รอไอ้นั้นเนี่ยตู้เยเป่งนี่เด้กะต้ายปริกันเนาะตะมะทะอายุเนี่ยไม่ก่อเนาะไอ้ละกูย่าอองเปลี่ยนชะพี่รอซันเบญญ์กูเปลี่ยนผิดสิไอ้ละก้องเงินก็นี่เปลี่ยนพี่รอจั่วตัวได้เตียะแลฮ้อตัวบาดีดิ ဟုတ်လားနောက်ကိုဘယ်တော့မှမလာတော့ဘူးတဲ့လူတွေရှိတဲ့နေရာဟုတ်လားဦးဇင်းတို့ကဘာကြောင့်ဒီဇာတ်လမ်းလေးဒီဇာတ်တော်လေးကိုပြောရသလဲရတိသူတော်ရှင်နေဖရာလောင်းကြီးတွေတောင်းမှာစိတ်ကိုမထိနိုင်တဲ့အခါမှာအာလုံးတော်တတ္တဝါတို့ရဲ့အကျိုးမဲ့စိတ်ဆင်းရဲမှုကိုဖြစ်စေပြီးတော့မသင့်တော်တာတွေကိုလုံမိတာတွေမဖြစ်ဘူးလားဖြစ်တယ်ဒါလေးကိုဦးဇင်းတို့စိတ်ဝင်စားစေခြင်းလို့ဒီဇာတ်တော်လေးကိ
ayong mimi nidaya ayong liriku siapui siapui kanza kanza bido di siha biomui lara mokla dajam yaswa piyaga mong yini de singu yinya riudo chone lima de sini yau jaha soma dalumyu soma ya mire luida dago shimala shibu อจีตรงอจูโกยามาหมดลูกอัคเคซงอลุผิดไปเลยเนาะเดกายมัยเมียคัดลุไม่รู้โซโลชิยเลยเวกูยาจินเนี่ยก้องเนี่ยอจูยาနိုင်มาบ่ล่ะไม่ยาနိုင်ลูกคัดไปมั้ยลูกโจษาพี่รอลุยามั้ยอะตะเปดุตะเปดัดดอกกูอุเซนโตตัตติยะบายอนีเนี่ยบาเปียวจินตรงซุรเอดะลุซงมาโกเท็งจูโกคัดแค่เดสึกกูเบลูเท็งมะเลยซุราเลกูเปียวมาเนาะเดกายมัยเมีย อสีเส้นนี้เนี่ยပြောနေတာเนาะဒကာကြီးမိုက်မြစိတ်ဘယ်လိုအကြီးကြီးလဲဆိုတာဥစဉ်ပြောခဲ့တယ်เนาะစိတ်ကိုမထိန်နိုင်ရင်ဘယ်လိုတွေဖြစ်တဲ့တည်းဆိုတာကိုအခုပြောနေတယ်เนาะစိတ်ကိုထိန်နိုင်မယ်ဆိုရင်တော့ဘယ်လိုအကျိုးကြီးတယ်ဆိုတာကိုအခုပြောနေတယ်เนาะအဲ့ဒါကိုဘယ်ပုံစံထိန်ရမလဲဘယ်နည်းလမ်းနဲ့ထိန်ရမလဲလက်တွေ့လက်တွေ့လीเนาะဒကာကြီးမိုက်မြစ်အဲ့ဒါကိုလည်းပဲမြ
ตัวนั้นสิเด้อไอ้ล่ะนี่ก็อมิปิ้วไปแล้วเปล่าจิอ่ะหุล่ะเดยะตะมีเบิกะเวกงบอนาระโตโกเตยะโหติตะระโตโกเตยะโหติเบิกะเวกะเจนะเจนะมีโตเตยะทาปิอุปมาอาภิญอนาคตเทยเสียเทยไม่สิรอกงบโอติกงบโอติเล่นลุติโหติภิ ทั้งเสียทั้งสีต้องกลมโอ้ดีดูบดีอย่าลิงเกดีหอดีพี่มีอู่เดลุงยัดสีเดียวมีอ่างชีเนาะไอ้ดีมีอู่ฮะทั้งไม่บาเบนเนี่ยก็ยุคคุยมาบาเบนเนี่ยเนาะดีมีเบียงมอมาจำเบียงเบียงมอมาชาดามเบสุยไอ้ดีมีอู่ดีฮะหัวเบลิงไลดีเบลิงไลไม่จำเก่งไม่กลัวตัวไหนเอาละ อธิมิชิตก็ยกขึ้นมาบาดอมีอูดีลิงลุยดีอันเดียจีดีปุ๊บเนาะอธิงลุยดีมาเกี่ยวกุลีดีมาชาดาเลอูสุยเนาะลิงเกดีอันเดียเกนเนี่ยตัวบ่ได้เนาะอีอะไรอะไรอุปมาไปเนาะนั่นเราเทมิชิตก็มาอูดีตัวบ่ได้ยอลิงลุยดีหอดีพี่นั่นเราเทมิชิตก็มาอูดีตัวบ่ได้ยอลิงเกดีหอดีพี่
นะตังอถิ่มิสิโตสิทธังสิทธิปุพพติยอลิ่นล่วยติเปลี่ยนเลยติอันเนยสิติหอดิဖြစ်อีเอริโลกะเนี่ยสิกก็เลยไปอถิ่มโซราไม่สิรู้สิอิมตันเปลี่ยนล่วยตัวจีนเนี่ยญาณตัวตุยจีนเนี่ยญาณตุยชาวจีนเนี่ยอายุยาวหุล่ะบรรจุติดาหมดดูเปียหุล่ะสิทธิบริตุยนี่เนี่ยเบมายောက်นี่เนี่ยลูก အကုန်လုံးကိုမြန်သူမြန်သိမယ်ဆိုရင်မျက်နာဓာတ်နဲ့လိပြဖို့ပဲရှိတော့လေ ဒီယောလိန်ငယ်ဒီပြန့်လွင့်ငယ်ဒီဝါအနေရကင်းဒီဟောဒီဖြစ်၏။ဦးမှာကယုတ်ခွေရှိဖို့လိုပါတယ်။ဟုတ်လား?အဲ့ဒါလိုပဲစိတ်မှာလည်းပဲအထင်းရှိဖို့လိုပါတယ်။အဲ့ဒီတော့စိတ်ကိုဘာနဲ့ဒီနေရာမှာဥပမာပေးထားလဲ?ဦးနဲ့ဥပမာပေးထားတာ။ပေးတဲ့စိတ်ကိုဘာနဲ့ဥပမာပေးတယ်?ဦးနဲ့ဥပမာပေးတာ။ဥပမာလေးတွေမမေ့နဲ့နော်။စောပြုံးကတော့စိတ်ကို အမှုန်ရစ်နေတဲ့ဆင်ကြီးနဲ့ဥပမာပေးခဲ့တာထင်ရခက်တယ်ထင်ရခက်တယ်ပေါ့အဲ့ဒီဆိုတော့တုန်းကတော့စိတ်ဟာအင်မတန်အရေးကြီးတဲ့နေရာကနေကိုဘဝကိုချုပ်ကန်နေတယ်ဆိုတော့စိတ်ကိုဘာနဲ့ဥပမာပေးခဲ့တာလဲအိမ်ခေါင်မိုးနဲ့ဥပမာပေးခဲ့တာတိတ်ကောင်းတဲ့ဥပမာတွေလို့ဦးဇင်းတို့ယူဆလို့ပြောပြနေတာနော်အေးစိတ်ဟာအိမ်ခေါင်မိုးတစ်လုံးဟာအိမ်အတွက်အရေးပါတယ်လို့ကိုဘဝမှာ
ဟုတ်လားခုထပ်ပြီးတော့ဥပမာပေးပြန်ပြီထိန်တော်မယ်ဆိုတော့စိတ်ကဘာနဲ့တူဦးနဲ့တူတယ်ကယုတ်ခွေမရှိတဲ့ဦးလိမ့်ညာလိမ့်ကယုတ်ခွေရှိတဲ့ဦးအိန္ဒိယရှားဟုတ်လားအဲ့ဒါလိုပဲအထိန်မရှိတဲ့စိတ်ရောက်ခြင်းရာရောက်ဉာဏ်ဉာဏ်ကြံမယ်ဉာဏ်ဉာဏ်ကြံမှာများလို့စိတ်တွေကတောင်းကြလာပြီညံ့နှောလာပြီဆိုတော့တဆင့်တက်ပြီးတော့ပြောခြင်းရာပြောမယ် ဟုတ်လားပြောခြင်းရာပြောလို့မအားမရသေးဘူးဆိုရင်တဆင့်ထပ်ပြီးတော့တအုပ်မယ်မဟုတ်လားဘာလို့မလဲလုံးခြင်းရာလုံးမယ်ဟုတ်တယ်တခါကြီးတို့တော့တယ်နော်စိတ်ကိုမထိန်နိုင်ဘူးဆိုရင်ဦးဇင်းတို့ပြနေကြဥပမာလေးထပ်ပြီးတော့ပေးအုပ်မယ်ဗျာတကမာကြီးတွေလေထမင်းအိုးတယ်တော့လေထမင်းအိုးကိုမီးမလျှော်ဘဲနဲ့ထိုးထားတော့ထမင်းအိုးကတဖြည်းဖြည်းနဲ့မပြစ်လာဘူးဟုတ်အဲ့ဒါကိုမီးကမလျှော်ဘူးဆက်ပြီ
ตาเนี่ยเนี่ยตาวนี่เนาะเอ้อกูก็ว่าชั่วไม่ไปวุโซโลสิเอ้อนี่มีดอกเดียวก็ญาลาไปสุญเนาะบ่กูยောက်ล่ะล่ะเล็งลาไปญาลาไปจ้างลาไปทําไมอูจีเวจ่ะมีมาไม่ชั่วเว้ยกูหุล่ะประสบเป็นเวจ่ะลูกอาเมียนเนี่ยเบ้บ่ยောက်ล่ะเล็บบ่ยောက်ล่ะกายกรรมยောက်หุล่ะกูโลแม้ดีใส่หาเลยเว้ย ไอ้ไม่ใช่เว้ยเนี่ยเบี้ยนไปดาปิดถาบาญาล่ะยินนึกบ่กูกั้นตะล่ะหุล่ะปี้ยินเล็บบ่กูกั้นตะล่ะดิกะมาอีโลเปียวนี่จ้ะสกะลงนี่ดิเนาะกะลีเตี่ยวไม่ลุเต็นดาดิลุบพี่แล้วตะแกกูเว้ยซอๆกะๆผิดล่ะไปส่วนบลูเปียวดูโหดิกองนี่อตอกั้นตะๆตะบ่ชื่อกั้นตะๆตะบ่ชื่อเนี่ยตู้กูอโลไล่ยินดิหุล่ะเอ ไอ้ที่มาเนี่ยสวดพระญาติก็สิ่งหาอูเนี่ยดูดิไอ้ที่รู้ส่วนเองอูมากระยุกขุยชื่อดูมิวสิ่งมาบาชิยามาเนี่ยอธิษฐานเนี่ยไอ้ที่อธิษฐานก็บาลีอ๋อไอ้ที่อุปมาเลยก็สับปีดอมเนี่ยสวดพระญาติก็ฮอดเลยก็สับเบิกขุยอาราโรเบิกขุยยันโดดูอาราโรอธิษฐานสวดาก็สับบาลีเบี้ยหากูเบียวละเลยที่ยันที่ดันเบิกขุยอริยอัตถิภิกขุมะก็เลย อธิษฐานสุดาแม่กินสิบ้ากูเพียวละสี่เอธิษฐานสุดาแม่กินสิบ้ากูเพียวละโอ้ยเอธิษฐานก็ยกขวีลีบบ่เนาะเด็กอายุไม่เยอะขณะเราจะดูเยสี่เอธิษฐานก็อีแม่กินสิบ้าเลยแม่กินสิบ้าดีสี่เอธิษฐานเลยสี่กูเอธิษฐานส่วนใหญ่บ้านเอธิษฐานแม่กินสิบ้านเอธิษฐานไหมแม่กินสิบ้านเอธิษฐานไหมเข้าละไอ้เราแม่กินสิบ้าละบ้าดีเลย ดีกว่ายิ่งไม่มีอารมณ์เดียบุตรได้เจ้าวิดาปกุฎิบาเบี้ยวจีซามะตามาเดชี
Dhamma Dhingapa, Dhamma Vasa, Dhamma Kamanta, Dhamma Ashiva, Dhamma Vayama, Dhamma Tati, Dhamma Dhammati. Every Shibhalu ye Adivego, Adizhi Udinshima Piyano. No? Dhamma Adi Shibhalema, Akhaya Achyazo, Adhika Achyazo do, Making Udinshima Piyano. ไอ้ดิชิบาเรมาตัมมาทิฏฐิดิอคยาอาจารย์ซุงเนี่ยขาวมองส่องไม่เขียนถูกล่ะตัวอี้จี้ซุงมั้ยอุจินโลจี้ซุงโลเชิญเมงวนสรเปียจี้ก็တော့ပြောပါတယ်ဘာပြောလဲဆိုတော့ชะทาด้วยคนละด้วยขาวด้วยบาဆိုရင်ชิด้วยပေါ့เนาะไอ้ဒီมาขาวด้วยโหล่ะปุมาม้องตัวกูอุจินโลဒီหน้าก็ยะทายี้ดิဖြစ်ๆตัวนี่แหละဟုတ်ล่ะขาวด้วยก็ปุมาม้องตัวนอกด้วยคนละด้วยฮะ อลูลุไล่ดิเมงวนสรยี้เป้ตัวล่ะเนาะไอ้นี่โลเปตัมมาทิฏฐิแม้เก่งกูดามิมิตันตมานาแลอองจูซาปิ๊ดพิบวออองจูซานอกก็แม้เก่งคุณตะอลูลุไล่ดิตะจะก้องส่องแม้เก่งปิ๊ดเลยตัมมาทิฏฐิไอ้นี่ตัมมาทิฏฐิสรอะยีอจีซงโมโลตู้โกนาแลโกจูซาจะยะเมตะลุงเนี่ยရှင်เมตัมมา ဒိဋ္ဌိဘယ်နှလုံးလဲနှလုံးတမ္မာဆိုတာကမှန်ကန်တာဒိဋ္ဌိဆိုတာကအမြင်မှန်ကန်တဲ့အမြင်အမှန်ကိုအမှန်တိုင်းမြင်တာအဲ့ဒါတမ္မာဒိဋ္ဌိစာလို့ပြောရရင်တော့သစ္စာကိုမြင်တာပေါ့ဒိဋ္ဌိဘာကိုမြင်လဲသစ္စာကိုမြင်ရင်တမ္မာဒိဋ္ဌိသစ္စာကိုမမြင်ဘူးဆိုရင်မိစ္ဆာဒိဋ္ဌိပေါ့ဟုတ်လား ဒုက္ခသစ္စာကဘယ်နှပါးရှိတယ်လို့ကြားဘူးလားနိဗ္ဗာန်လို့ကြားဘူးတယ်နော်ဗာများပါလေဒုက္ခသစ္စာသမုဒယသစ္စာနိရောဓသစ္စာမဂ္ဂသစ္စာဒီခန္ဓာကိုယ်ကြီးဟာကိုယ်ကလက်ခံသည်ဖြစ်စေလက်မခံသည်ဖြစ်စေဆင်းရဲဒုက္ခဆင်းရဲခဲ့ကြီးပဲဒါအမှန်တရားပဲဒုက္ခသစ္စာဒီဒုက္ခသစ္စာကိုသိရင်သိသလောက် ဒုက္ခဆိုရင်တော့ဒေါ်ဝီကွာဆိုတဲ့စိတ်လာမလားလာတယ်တော့တကယ်ဒီမိုင်းမြဒုက္ခမှမတိကြလို့ဒါဒါတွေကိုမမုန်းနေကြတာမဟုတ်လားအေးဒုက္ခလို့သိရခြင်းဟာအင်းမတအယူကြီးတယ်နော်ဒါကြောင့်မိမိတို့ခန္ဓာကိုယ်ကြီးဟာကိုယ်နားလေသည်ဖြစ်စေနားမလဲသည်ဖြစ်စေတကယ်စင်စစ်ဒုက္ခတုံကြီးပဲမြဲတမ်းဖြစ်လိုက်ပြက်လိုက်ဖြစ်လိုက်ပြက်လိုက်အကြောင်းအားလျော်စွာဖြစ်ပြီးတော့ပြက်နေတာပဲရှိ ဉာဏ်ကြီးလာရင်ကြီးတဲ့လောက်ဒါသိနိုင်တယ်။ဒါဒီခန္ဓာကိုယ်ကြီးဟာဒုက္ခသစ္စာ။ဒုက္ခဆိုတာဘာလဲလို့မေးရင်ခန္ဓာကိုယ်ကြီးဟာဒုက္ခပဲ။ကိုယ်ကထင်းနေတာတော့အမျိုးမျိုးရှိမှာပေါ့။ဟုတ်လား။နောက်သစ္စာကဘာသစ္စာ?သမုဒယသစ္စာ။ဒုက္ခတွေဟာဘာကြောင့်ဖြစ်တယ်လဲဆိုတဲ့ဒုက္ခရဲ့လက်တယ်ကိုရှာပြတယ်။ဒုက္ခဆိုတာလောဘကြောင့်ဖြစ်တာ။ဒါကြောင့်လောဘသည်ဒုက္ခက
ตาอนุโบราณญาณเนี่ยตีได้โลขอว่าเลยเนาะปฏิโบราณญาณเนี่ยทูท้วนตีมั้ยส่วนเนาะถ้าอริยะဖြစ်တယ်လို့ခေါ်ရတာပဲအခုပြောနေတာကအနုဘောရဉာဏ်မှန်းစပြီးတော့ပြောနေတာဟုတ်လားအေးလောဘဆိုတာဒုက္ခကိုဖြစ်စေတာတယ်လို့သိရင်ဆင်းရဲလာတဲ့အခါမျိုးငါဒုက္ခရောက်တယ်ဘယ်သူကြောင့်ဘဝကြောင့်ညှိုးတွေမထိုးဘူးလားမထိုးပါဘူးခင်ဗျာညစွာဘုရားကဒီမှာဆင်းရဲတာတွေဟာဘာကြောင့်လို့ပြောတာ เออบ่จังซินเยดาโลပြောတာတာသူဘာကြောင့်ซินเยดาမဟုတ်ซินเยခြင်းရဲ့လက်တွေကိုရှာဖွေတွေ့ခြင်းဒီလဲအင်မတန်ကောင်းတယ်ဘယ်သူမှသိပြီးတော့အပြစ်မတင်တော့မှန်လိုက်တာကိုဒုက္ခတစ်ခုခုတွေ့ပြီဆိုရင်ကိုတစ်ခုခုကိုလိုခြင်းလို့ပြောဆိုလောက်ကင်ထားတာတွေကြောင့်ပဲဒုက္ခဖြစ်ရနောက်တစ်ခါဒီမိုင်းမြတ်ဒါအပေါ်ပြန်လေးပြောတာနော် လေးလေးနက်နက်ပြုံးမယ်ဆိုရင်ခန္ဓာသီးဟုသောဒုက္ခကြီးဖြစ်တာဒီခန္ဓာကိုမမောတဲ့ဘဝတဏှာဆိုတာရှိလို့ဖြစ်တာမဟုတ်လားအေးဒါကြောင့်ဒုက္ခဘာကြောင့်ဖြစ်တယ်လို့ဒုက္ခရဲ့လက်သက်တရားခံကိုမြင်ရခြင်းဒီလည်းပဲအင်မတန်အကျိုးကြီးတယ်ဟုတ်လားဒုက္ခကိုမြင်ရခြင်းဟာလည်းပဲအင်မတန်အကျိုးကြီးတယ်ခန္ဓာတတိယပါသစ္စာနိရောဓသစ္စာနိရောဓသစ္စာဆိုတာဘာလဲဆို လောဘနဲ့ရင်နဲသလောက်ချမ်းသာမှုရလောဘလုံးဝကုန်သွားခြင်းသည်နိရောဓသစ္စာလို့မြတ်စွာဘုရားကပြောတာကိုဟုတ်လားအတေသဝိရာဂနိရောဓော
Sago, pretty nigger go, moti, and naleo. Hola, Lua, Luya Mugu, so like Chandy, and a neighbor. The Gamma was in the Riga Nenelli, didn't I already go shorty? Lua, Lua, machine in neighbors. Nene Lova Kenyan, Nene Chanami. Call it another guy, my mia. Miamia Lopo Shonay, Miamia Chanami. Chanam formula so that have a. Era Bazugama Jamalu Miau, era this Sardia, Gavatima Mande, a Chinama Mande, Lurima Mande, Niarima Mande, this Sardia. Come on, eh? Etalumu, Doka, Nea, Doka, Guya, Nebangu, Yauchene, Suyen, Sadota Miao, Padisa, Megadisa, Megasura, Lame, no? Lazura, Guyachin, and Yago, Topo, a Joe, Chankin Hola. Mega desa jau niyora desa apshit daro mahobhu no. Peda do dalai ko nene leshim jame dijagali ka nene re. Tamuriya desa jau dukha desa apshit daro mane. Tamuriya desa di achau dukha desa di achu. Tamuriya desa apshi eno dukha desa apshi ambzu ma matana mo. Thamensa eno paiden ma me. Paiden eno insan doya ma. Ta achau achu. Suma dalu miyahu no. Never jar other a chow and chumu. Never had a judy alam hope. Now the guy to my mia. Mega this are you though a chow and yaw. Niora this are pshita, maho. Niora this are yaw. Mega this are wayam. Hola. She on alley on Yomega. Tibi de Alani de Gola Lucy and Yangongo Yakuami. Hola. Yangongo so that Yangongi got Dilani Yom Shita. หมอบ่าวไอ้ลั้นซุ้มมายางกงก็ตั้วตู่สิหนีไปล่ะถ้าใบแม้ดีลั้นเนี่ยกินไปแล้วยางกงกูตั้วลงจ้ะล่ะไม่อยากบ่ถ้าใบแม้ลั้นจ่องยางกงผิดล่ะတော့บ่ถูกล่ะถ้าใบแม้ไอ้ยางกงกูยောက်ขึ้นเนี่ยยางกงกูยောက်สิดัดๆยางกงกูผ่องท่าได้ลั้นชอบตั้วมายางกงกูยောက်มั้ยอาจารย์อยู่ตะบ่ไม่ถูกรู้แล้วได้ไกลไปเนี่ยเอ้ได้จ้ะ โลภเนรุฉันทาเนวาเลยสุดะนิโรธทิสสาอเสมังกูยาจินเมกินสุดะลั้นกะช่องยาเมทิสสาเป็นนบานเปียวไล่ตุนิวาอจินจุรีเปียวดาเนาะโจเสียไอ้มะตันก้าวมาเดทิสสาเนี่ยปะตะตุไอ้ทิสสากูติยินตมะดิฐิติหุล่ะทิสสากะอำ่หมอล่ะเอทิสสากูติยินตมะดิฐิทิสสากูไม่ติยินมิจฉาดิฐิ ถ้าเป็นแม่กังกังเยอะจู้กูน้าเลยเด็ดตามาดีที่อนุสาวรีย์สีดีเด็ดนี่โหล่ะไม่สาดีที่สุดหรอกเดี๋ยวจะอายุวาระสีดาเรียบร้อยเนี่ยโยมาสู้ยาเลยโหล่ะอีท่าบาร์อ่ะไอ้ที่เราตามาดีที่สุดนะที่สาวกูตีนะถ้าเจนเนเนลิตเส้นชอบเบี้ยวไหมมันมีอะไรกูมันมีมันตีนะตามาดีที่แล้วเด็กอะไรไม่มีอ่ะมันมีอะไรฮะมันเดียบหมดละจะอยู่ยังไงเนาะ ตัวเองคนอารมณ์ก็เบี้ยวไปเลยสักการณ์ในชีวิตเลยล่ะสุดท้ายเราอาจจะในใจบีโร่โอ้โหเดี๋ยวมีสวาบยาโหเดี๋ยวเรื่องติดกองหน้าเวลุด้วยกันด้วยเรื่องคุชีเลยล่ะเปย์ยาวตัวละเปย์ยาวตัวละชกตัวละเปย์ตัวเรื่องสุดท้ายก็มาเนี่ยมีสิ่งเดียวเลยอุ้มเลยสบายจีเปย์ตัวเรื่องก็เลยทันจีเปย์ตัวเรื่องสุดท้ายจูเปย์เรื่องมีสิ่งเดียวมีนี่มาเลยคู่อ่างก็เราเอ็ดลูกบ้ามาไม่เจ้าเอาชกยาวตัวละเอ็ดอะไรเนี่ยนิสา ไอ้นิสสับเช่นนี้นะกูนิสสับเช่นเดียวลูกอำมาตย์ที่ยังระดับมาได้ที่เข้าละไอ้ที่ดูข้าวที่สาวดีอะไม่อยากพูดละมันมีบุรุษดีอะไรที่ข้านากูยิ่งกูตีละไงดิไอ้ระดับดูข้าวที่สาวดีอะยาวดูข้าวที่สาวดีอะเนี่ยเดี๋ยวยังเนี่ยที่ยังที่เดียวเราล้อว่ากูโชว์วิธาเล็บเช่นโอ้ที่เดียวที่ใดดากูที่ใดดอกเบเดนเบไรดากูเบดวาระทั้งหมดละ เสียเรื่องลูกตีไล่ดอกถ้าสุยไม่ยากเจียมบูสุราเลยก็ดูได้ด่าเลยนะทุกเช้ามาดูว่าบูละเบเดนเบไล่ด่าเบไล่ดอกยิ่งฉันเด่นยิ่งฉันได้ตลอดยิ่งฉันตัวโยโหมาก้ามูละทุกข้ากูตีเด่นตีได้ตลอดตีไล่ดอกตมุริยากะเบเดนเบไล่ตลอดเบตัวเลยตมุริยาเบยเบตลอดนิโยราสุราเลยก็เชื่อบ่ละเลยลูกีลูกบ่เนาะ ไอ้ตัวลูกพี่เอาลูกนี่จริงดีเป็นเลยไม่กินเชื่อบ้ากูป่วยยังไม่อยากพูดละไอ้ตัวนี้วันสุดเด่น
ปานไหนกูชอบพูดด้วยลังกูชอบนี่ล่ะหูล่ะเอ๊ะแต่ลูกมันมีอะไรกูมันมีบุลุติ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 มีอะไรส่วนเอ็ดอะไรแบบนี้มีอะไรส่วนไหมตามมาเดทีพี่นี่เลยหูล่ะเอ๊ะแต่มาเดทีดีจะท้าจีมาบาดเวคโฮไหมกางด้วยกางด้วยยี่กูทำแบบนี้สิเนี่ยโอ้มามาเราก็ตามมาเด็กกับบ้าอาจารย์เลยมามาเว ว่ากูได้ดูข่าวลูกเมียมาลูกบ้าดีด่าเนี่ยดูข่าวกูพี่ชายเด็ดๆยาลูกเมียมามามังกังกังกูดูเลยเนี่ยอะไรลูกเราด่าเรื่องมามาไปเฮ้ยดูข่าวเดี๋ยวสามีจะด่วนเนี่ยเป็นเนี่ยจะมาเฮ้ยด่าเรื่องลูกเดี๋ยวมาเดลเลยลูกบ้าบูดูข่าวเดี๋ยวสามีเนี่ยลูกว่าเฮ้ยด่าไม่ลูกแล้วเด็กอายุไม่เมียก็คนเนี่ยที่บีโร่ยังก็ยอยยาจีนลงลูกด่ามาเฮ้ยด่าเรื่องลูกจ้าด่าดิเฮ้ยสมมติเราเดี๋ยวเราเด็กอายุไม่เมีย แล้วเดี๋ยวมาหน้าเราบ้าไม่กินข้าวไหมตั้งมากรรมตั้งแล้วเดี๋ยวมาไม่อยู่เดี๋ยวมาไม่ตั้งมาอาศัยวะฮู้ล่ะแล้วเดี๋ยวมาอยู่เดี๋ยวมาเราแต่เมื่อวันยามูเล่มามีบ่ฮู้ล่ะเอรีลูกมามีสุรมาตั้งมาวายมาตั้งมาตัดดีตั้งมาตั้งมาดีจูซาดารีอาทูดารีมามีตัดดีมามีตีนีมูรีมาลาโรแม่กินเสบ้าถ้าเราไม่รู้นักการเนี่ยบีโร่จะเดินยี่ไรมาลาบูล่ะ ไรล่ะเอริแม่กินเสบ้าพี่เอาลูกเนี่ยเจนดีสิดีอุดอูรีกูแม่กินเสบ้าดีอุดอูกี่ยุคคุยว่ามาบาลูทาราบีโดเตียนทาราบีเปิดดูอะไรเทมีนาพี่โดราบีสิ่งกูเทียนทาราบีชัวร์มโนกังอาโกต้องเจนดีล่ะคุณยาหายาเจนารีบารีสิโร่เอาล่ะวิจิกังโกต้องเจนดีล่ะกายกังโก เออไอ้เรื่องเช่นไอ้เรื่องที่เจ้าหน้าที่หามันมีเมียผู้ละป้าเจ้ามีเมียนี่ละเลยสุดๆสิ่งก็ไม่กินก็ยุคคุยว่ามาอินเดียยาสีนี่ละกูแต่บอกว่ามาไอ้ตัวสีเดียชินเนี่ยไม่สีเดียชินนะเบี้ยก็มีไม่สีเดียชินก็มีเลยก็ยุคคุยไม่สีเวเนี่ยลิงยาลิงนี่ละน้องดีสิ่งก็เอาละแต่เจ้าจูเจ้ามีนี่ปัญญาสีสุดเดชส่วนยังอันเดียจีเดไม่ถึงยังอันเดียจีเนาะสิ่งก็ เนาะที่ไม่ส่วนเนี่ยอิมตันชูจีเดตั้งตัวในไม่ส่วนรู้สิ่งเลยเว้ยหูพี่เรื่องเสียมีอารมณ์แต่เต็มสามเดียวแล้วเนาะที่พับพี่สิ่งยาพี่สิ่งสุรางที่สร้างตัวเมติสิกะเอาละตั้งตัวเองตั้งตัวในนั้นเราชูจีเมมาตั้งตัวเดียมาตั้งตัวเดินเราดูข้าพี่เมเอริสิกุยิ่งยิ่งสิ่งสิ่งตั้งตัวไม่ส่วนบ้านในตั้งตัวเมแม่กินเสบ้านในตั้งตัวยาเมเอาละ ถ้าจะเอาผิวแดงผิวแดงเจ้าไหนตัดดีกลิ่นท่าท่าบีโร่เพี้ยสีตัวบีเพี้ยสีตัวบีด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 ีเนื้อรูไม่ยาบูละเออไอ้ตัวรูไม่มีรูกะไม่ตีไหนไม่รู้ส่วนเลยผิดแดงผิดแดงตัดดีกลิ่นท่าท่าบีโร่เนื้อว่ามียาลายเนี่ยตัดดีท่าว่ามียาลายเนี่ยโอ้คุเวจีนี่เนี่ยคุเวมชีโร่เราจะได้คุเวชีลาเลยเราจะได้คุเวชีลาเลยผิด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 ลาเลยสีกะหาเลยฮะเพี้ยสีเพี้ยสีเบียร์ พอบอกเลยเนาะเอ๊ะพี่ดาริกูจะเลือกเมียเอาจีพี่ดาริกูพี่ดาริกูจะเลือกเมียเอาจีมีนี่เดียจานี่เดียตีนี่เดียมีอะไรก็ต้องเกสิสัยไปเนาะพี่นี่เดียพี่นี่เดียมีเอาจีเนี่ยชีก็หาเปลี่ยนแบบนี้เนาะก็พี่เดียสุดอ่ะสั่งทุเรียนมาละ ชีก็หาเปลี่ยนแบบนี้เนาะก็พี่เดียสุดอ่ะสั่งทุเรียนมาละมีอะไรจะเก็บชีดาบุมีเด็กเก็บเปียดาบุมีมาเลยเอาละเอริลูกพี่เชนพี่เชนกูมีมีส่วนเอร่าบ้าไม่เก็บชีนี่เดียวไหมนั่นมาเดทีไม่เก็บชีนี่ปัจจุบันสุดอ่ะพี่ดาบเปียดาบอ่ะมันเดียบเองกูมันกูมีนี่นี่นั่นมาเดทีลูกเยอะเกินหมดละเออเอริตั้งมาเดทีพี่บีสุดอ่ะเนี่ย แม่กินเสบ้าเลยเว้ยเดลเซจีพี่โดราเว้ยแม่กินคนบ้าเลยเฮ้ยล่ะเอ้ยเอรีลูกพี่บีสุราเนี่ยเดี๋ยวยังเนี่ยเทสิกูเลยเว้ยเทมีดาเทมีดาพี่โดราเว้ยเฮ้ยล่ะแต่เจ้าสิกูเบบุ่มเบนีเทียมันเลยสุดเลยเมฆงพี่เลยเล่าบ้าบีโน่เด็กอายุไม่เมียโอ้กูก็ยุคคุยเนี่ยเนียงทาร์ดลูนิวสิกูเลยเว้ยแม่กินเสบ้าเนี่ยเนียงทามี เอาละเอร่าสุลุยสิ่งมักกันเดียเดียยังดูข้าพิโด
ကိုကိုင်းတွေ့တဲ့ယင်ချမ်းသာစေသောဒီစိတ်ကိုမှန်မှန်ကန်ကန်ကိုင်းတွေ့ရမရောက်ဘူးလားရောက်တယ်ဒါကြောင့်စိတ်ရဲ့သဘောကလေးနေတဲ့နှောင်းကဦးဇင်းရုတ်ခဲ့တယ်နော်မှန်မြတ်မှတ်မိအောင်မလားဟင်အဘယ်လေးပါးစိတ်ကြောင့်သွားသည်ဟုတ်လားလိုက်ဆိုကြည့်စမ်းပါကောင်းလို့အဘယ်လေးပါးစိတ်ကြောင့်သွားသည် နေဗံယောမူစိတ်ကပြုသည်စိတ်ကိုလွတ်ထအစင်းရဲ့ပွားမြီစိတ်ကိုလွတ်ထအစင်းရဲ့ပွားမြီစိတ်ကိုထိန်အင်းငိမ့်နေဗံကြီးစိတ်ကိုထိန်အင်းငိမ့်နေဗံကြီးအေးသူ့ကိုထိန်ခြင်းမထိန်ခြင်းရဲ့အကျိုးပေးတွေဟာတိုင်းတာလို့မရလောက်အောင်ကြွာချလှတယ်ဟုတ်လားထိန်ရင်အင်မတန်ကောင်းသွားမယ် ထင်းရင်အင်မတန်ရှိုးသွားမယ်အဲ့ဒီနှစ်ခုရဲ့ကြာတိုင်းဖို့တော်တော်ခက်မယ်နော်တကယ်ကြီးမိုက်မြန်အေးဒါကြောင့်စိတ်ဆိုဒီမှာနောက်တကယ်ကြီးမိုက်မြန်အတိပယ်တွေအများကြီးပါတယ်နော်စိတ်ဆိုဒီမှာအင်ရဲ့ခေါင်းတစ်ခုလိုပဲအင်အတွက်အရေးပါတယ်လို့ပဲခေါင်းဟာအင်အတွက်အရေးပါတယ်လို့ပဲစိတ်ဆိုဒီမှာမိမိဘဝအတွက်အင်မတန်အရေးပါပါတယ်ကံသုံးပါသူကချုပ်ကင်ထားလို့ဟုတ်လား နောက်စိတ်ဆိုဒီမှာတန်တရာလုံးယောက်ချင်ရာယောက်ကောက်ချင်ရာပေါ့နေကြီးမြင်းကြီးလှုပ်ချင်ရာလှုပ်ဟုတ်လားအေးအဲ့ဒီလိုစိတ်ဆိုဒီမှာအမှုံရစ်နေတဲ့ဆင်းတကောင်လိုထိန်ရသိန်ရအင်မတန်ခက်တယ်သို့တော့မြတ်စွာဘုရားရဲ့တရားဒေသနာတော်တွေကိုအမိပြုတ်ပြီးတော့ကျော်နေတော့မနတိကာရဒီဟုသောပညာဒီဟုသောချွန်းနဲ့ထိန်ဖို့မလိုဘူးလားလိုတယ်အဲ့ဒီလိုထိန်မယ်ဆိုရင် စိတ်ဆိုဒီမှာအိုးနဲ့တူတယ်ဟုတ်လားအဲ့ဒီအိုးနဲ့တူတဲ့စိတ်ကိုမဂင်ရှင်ပါးဒီဟုသောကရုတ်ခွေနဲ့ထင်းရသင်းရမယ်ဟုတ်လားဒါကြောင့်ဦးဇင်းတို့ပြောခြင်းတဲ့အကြောင်းအရာတွေကနည်းနည်းလေးများတဲ့အတွက်ကြောင့်နည်းနည်းလေးစကားပြောတွေကမြန်တယ်လို့ဖြစ်သွားတယ်ဟုတ်လားဦးဇင်းတရားဟောတာတဏှာကြီးနဲ့25မိနစ်ရှိသွားပြီဟုတ်လားတရားကလည်းထန်ရဥမာဆိုတော့ဒီလောက်နဲ့ပဲ စိတ်ဆိုဒီမှာဆိုတဲ့တရားကိုအဆုံးသတ်ကြရအောင်နော်ဟုတ်လားဒါကြောင့်ထင်းရင်အင်မတန်အကျိုးကြီးတဲ့ဒီစိတ်ကိုထင်းတော်အားဖြင့်မဂ်ခင်18ပါးဒီဟုသောကရုတ်ခွေပေါ်မှာမိမိတို့ရဲ့စိတ်ကိုတင်ကြည့်အောင်ဟုတ်လားအေးငါးမိနစ်ခန့်မြတ်မြတ်စွာဘုရားရဲ့တရားတော်တွေကိုနှလုံးသွင်းကြရအောင်အာယုံပြုကြရအောင် มณีก็เลยอุเซนโนပြောထားပါတယ်เนาะဟုတ်လားအားလုံးမိမိတို့အားထုတ်ဖို့တဲ့နေရှိတယ်ဆိုရင်လဲကြိုက်တဲ့နေနဲ့အားထုတ်နိုင်ပါတယ်မณีကဥเซนโนပြောထားတဲ့အတိုင်းမိမိတို့ရဲ့စိတ်ကိုနာသီးပြားကိုအာယုံပြုပါဝင်လီလေးနဲ့နာသီးပြားတနေရာရာထိခိုက်ပုတ်တိုက်ပြီးတော့ဝင်သွားပါလိမ့်မယ် လူတစ်တေပါတယ်ဆိုရင်လူတစ်တေကိုရည်ရွယ်ပြီးတော့အနည်းငယ်များပြောပါမယ်ပြောတာကိုနားထောင်ရင်းနဲ့ပြောတဲ့အတိုင်းစူးစမ်းကြည့်ပါဝင်တဲ့နောက်ကိုလည်းစိတ်မလိုက်ပါနဲ့ထွက်လေရဲ့နောက်ကိုလည်းစိတ်မလိုက်ပါနဲ့ဝင်လေလေးနဲ့နာသီးပြားတနေရာရာထိခိုက်ပုတ်တိုက်ပြီးတော့ဝင်သွားတာရှိပါလေ ထွက်လေလေးထွက်တော်လေးနာသီးပြားတနေရာရာကိုထိခိုက်ပုတ်တိုက်ပြီးတော့ထွက်သွားတာပါအဲ့ဒီထိတဲ့သဘောကိုတိအောင်ကြိုးစားပါဝင်လေဝင်တိုင်းထိထိတိုင်းတိအောင်ကြိုးစားပါထွက်လေထွက်တိုင်းထိထိတိုင်းတိအောင်ကြိုးစားပါထိတာလေးကိုသိနေတဲ့အချိန်ဟာအင်မတန်မြင့်မြတ်စင်ကြယ်ပါတယ် ဖရာရန္တာအရိယာသူတော်ကောင်းကြီးများမြတ်လို့တဲ့အလုပ်ကိုလုပ်နေတာပါပြမကအတန်နေချာလို့စီတီကအနေထားမတည်လို့စီတတ်မချပါနဲ့ရှားသလောက်ကြိုးစားပါလက်ရှိတဲ့အတွင်းမှာအစီအဟာကလေးတသိန်းလောက်ဖြစ်တယ်ချုပ်တယ်လို့ကြားဖို့ပါတယ်ထီတာလေးကိုတည်နေတဲ့အချိန်လေးဟာကုသိုလ်စိတ်ပေါင်းများစွာဖြစ်နေတာပါ ထီတာလေးကိုတည်နေတဲ့အချိန်မှာလောဘဒေါသမောဟအငြိအကြီးတွေဝင်ခွင့်မရလို့အင်မတန်တန်ရှင်းစင်ကြယ်တဲ့အခြေအနေလေးဖြစ်နေတာပါ
ทีราลีโกตีนี่แหละเฉยมาโลภะโทสะโมหะชุญญะเนี่ยเตียรี่ไม่ရှိလို့မြင့်မြတ်နေတယ်လို့ဆိုရပါတယ်ทีราลีโกตีนี่แหละเฉยอ่ะยมตันตัมโบရှိတဲ့အလုပ်ကိုလုပ်နေတာပါအာနာပါနာကမ္မထံကိုစီပြန်ရင် ตฏิปทานเตียะ4ပါးပြည့်စုံတယ်လို့ဆိုပါတယ်ตฏิปทานเตียะ4ပါးปัวญาญิญผู้ရှင်9ပါးပြည့်စုံတယ်လို့ဆိုပါတယ်ผู้ရှင်9ပါးปัวญาญิญวิชาวิมุตติလို့ဆိုရတဲ့ปัญญาผู้ญาณุပြည့်စုံနိုင်တယ်လို့မြတ်စွာဘုရားဟောတော်မူပါတယ်ဒါကြောင့်ปัญญาผู้ญาณကိုရရှိနိုင်တဲ့ อานาปานะกรรมฐานสีเปลี่ยนနေတာပါဝင်လီလီဝင်နိုင်ထီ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 ဆိုပြီးတော့ဝင်มาတယ်ထွက်လီလီထွက်တော့လဲထီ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 အဲ့ဒီထီတဲ့သဘောလေးကိုသိအောင်ကြိုးစားပါဝင်လီဝင်တော့ထီတဲ့ထီမှုတွေသိမှုတွေဟာထွက်လီထွက်တော့ ทีเดตีเดที่มณีบาวเอตโลบาเวถั่วลีถั่วดอทีเดตีเดตะโบดิหาวันลีวันดอทีเดตีเดตะโบดิที่มณีบาวจิงไดตะละสะเป็ดสีไล่ณีเดตะโบเตยาดิตมะดิญาณชินตันเมสุยติไหนเนตะโบเตยาดิบา ဒါပေမဲ့မိမိတို့ကတော့ထိတာလေးကိုတိအောင်ကြိုးစားဖို့ဒေတာကိုတာဝန်လို့သဘောထားပြီးတော့ထိတာကိုသာတလဆက်တိအောင်ကြိုးစားပါအစဉ်စဉ်တိတဲ့ကိစ္စကလေ့ကျင့်မှုအားထုတ်မှုရင့်ကျက်မှုပေါ်မူတည်ပြီးတော့မုတ်ဆိုးဆိုင်တဲ့ဆိုသလိုတဖြည်းဖြည်းနဲ့အတိတွေကြီးလာပါလိမ့်မယ် ဝေနိုင်တိထီတိုင်းတိထွက်တိုင်းတိထီတိုင်းတိအချိန်ကြီးကတော့ဒီလိုကုန်သွားတာပါပဲမြင့်မြတ်တဲ့အလုပ်ကိုလုပ်လိုက်ရတာမလုပ်လိုက်ရတာပဲကွာတာပါပညာရှိတဲ့ယောက်ျားမြတ်တွေတာလုပ်နိုင်တဲ့အလုပ်လို့မြတ်စွာဘုရားချီးမွမ်းပါတယ် ဆရာဖရာကိုအမျက်ဆုံးပူဇော်တာပါဝန်တိုင်းတိထီတိုင်းတိထွက်တိုင်းတိထီတိုင်းတိထီတဲ့သဘောလေးကိုညံနဲ့မိအောင်တည်တည်ချာချာဆူဆိုက်ပြီးတော့တိအောင်ကြိုးစားပါ ဝင်လီလီတစ်ခုအတွင်းမှာကိုပဲထိတဲ့သဘောတွေအများကြီးဖြစ်သွားတာပါထွက်လီလီထိနေတဲ့အတွင်းမှာလည်းပဲထိတဲ့သဘောတွေအများကြီးဖြစ်သွားတာပါတတ်နိုင်တဲ့များထိတဲ့သဘောကိုမိအောင်ကြိုးစားပါတိအောင်ကြိုးစားပါ ရှင်းရှင်းလေးပါဘာမှရှုပ်ရှားမရှိပါဘူး ဝင်လေဝင်နိုင်တီတီတိုင်းတီအောင်ကြိုးစားပါထွက်လေထွက်တိုင်းတီတီတိုင်းတီအောင်ကြိုးစားပါလုံတက်ဖို့ရာကမခက်ပါဘူးတလဆက်လုံနေနိုင်ဖို့ကခက်တာပါအာယုန်တွေကရှိနေတယ်စိတ်ကလည်းပဲအမြဲတမ်းပြန်လွင်တဲ့နေရာမှာထားခဲ့တယ်တွေးခြင်းရတွေးခဲ့တယ် ဒါကြောင့်အာယုံကလည်းအာယုံစိတ်ကလည်းစိတ်ဆိုတော့တကယ်လက်တွေ့လုပ်ကြည့်တော့ထင်သလောက်မလွယ်ပါဘူးဒါပေမဲ့လို့အမြဲတမ်းအကျိုးကြီးတဲ့အလုပ်ဆိုပြီးကြိုးစားပြီးလုပ်ရတာပါပဲဝန်တိုင်းတိထီတိုင်းတိထွက်တိုင်းတိထီတိုင်းတိ
ปิฏกะโตมงโกอนิจโจยังบริปัคคิยะเตยะ 3 อัปปมาทาสุเรตติเตยาตติจีลายันติเตนติไรตาริติตวามาวาสันนาโซโลไม่ผิดป่าวโกตาวงก็ถีราโกถีณีเตตะโบเลอไดอมันได้ไล่ไปတော့ติณีผู้บาเว โจซาวาดิอฉิงดูนี้ด้วยมาขွင့်ยีลูกตบทาไปแล้ววันไหนที่ที่ใดที่ถั่วใดที่ที่ใดที่ปัญญีจันทร์สีมีรูปเพียงญัสวะพระองค์ปูโซละแท้อจิญญะโกเจ็ดเนราโกดาญัสวะพระองค์ก็อเมสงปูโซจินลูกฮ้อบาเลยไม่ตีดีได้อติดีติอ๋อ ဟောပြတော်မူခဲ့တဲ့လောကကြီးတစ်ခုလုံးရဲ့အကြီးမားဆုံးသောကျေးဇူးရှင်မြတ်စွာဘုရားကိုကျေးဇူးဆက်ခြင်းနဲ့ဆိုရင်မြတ်စွာဘုရားမြတ်လို့တော်မူတဲ့အလုပ်ကိုကြိုးစားပြီးတော့အလုပ်နေခြင်းဒီပင်လည်းမြတ်စွာဘုရားကိုပူဇော်နေတာပါမြတ်စွာဘုရားကိုကျေးဇူးဆက်နေတာပါအင်မတန်မြင့်မြတ်ဆင်ခြင်တဲ့အလုပ်ကိုလုပ်နေတာပါ ไกลอารมณ์เสมินิชิบาบิเปตะปองตรกองนุญัสวาพะยาเยนิเมสินเจเรเจซูกုံนี่โกอจิญญะภิญปูโซยะบิบิโลวันเมวันตาสิทานัญญะวาสิมณีกะเตยาเนเนตูตวาเรดิเนเนเนสิฮอวาโลลีตันลีริจาโลเตยาเนเนสิฮอไลตา เตียนเนเนสิฮ้อไล่ตาเอ๊ะตะกมัยนี่ญ้องตั้วจักบีล่ะหึอารมณ์ตนาจีกวยอามิเนเราปูตั้วบีเนาะเอเอ้าอุเซนโนมิตรตาปูบีรอเสยสูติมาหุล่ะเอดิกะนี้เกเตียฮ้อยาล่ะอิมตันตั่วฉีไก่เตลุซอเตคาฮ้อดาเลลุซิยกุยดิเดมาปาตั้วรอนาเดลุไดนอกแท้ๆๆๆบีรอไม่ติยะเวฮุล่ะ ติยะเลยหุล่ะถ้าจังตะกายที่มายมะเตียะโกเมญโนเดဆိုလို့ရှိရင်ဒေစီဒီကိုယ်ဒီပီဒီဒီပီဒီကိုယ်ဒီကိုမိမိတို့ပူဇော်ပြီးတော့နာယူမယ်ဆိုရင်ကိုမဖြစ်ဘူးလားဖြစ်တယ်เนาะဒါကြောင့်ဥစဉ်တို့ထပ်ပြီးတော့မပြောတော့ပါဘူးเนาะအေးမေတ္တာပို့ပြီးတော့စိတ်ဆိုဒီမှာဆိုတဲ့တရားကိုဥစဉ်တို့အဆုံးသတ်ကြရအောင် ဘဝတုသဗ္ဗမင်္ဂလာရက္ခန္တုသဗ္ဗဒေဝတာသဗ္ဗဗုဒ္ဓါနုဘာဝေနတရာဒုက္ခိဘဝတုတေဘဝတုသဗ္ဗမင်္ဂလာရက္ခန္တုသဗ္ဗဒေဝတာသဗ္ဗဓမ္မာနုဘာဝေနတရာဒုက္ခိဘဝတုတေ เตโตมังกันเตยานาปิตะปองติตุรกองโนสาธาอะลุงโตตัตตวะอนันตะรุอาตัปปะมิงคะลาโลกิโลกุตตระกองสุตะมะมิงคะลาวะวะติบวะตุกองสวามะติผิดโตมุจะวาสีตะรีตัปปะเทวดามิมิโรขะนะกุมะส่งแจ่นเนจะกุนโตนะมิมิโรอีวาส่งแจ่นเนจะกุนโตนะมิมิโรยวามิมิโรตาธนามิมิโรกะวามะส่งแจ่นส่งแจ่นเนจะกุนโต นามยานากองนาป้องโนกาเลเปเรกขันโนกองสวามะเตซ้องชอดโตมุไนญะวาจีตะรีเตโตมังกันเตเตยานาปิตะปองตุรกองโนสาธาอะลุงโตตัตตวะอนันตะรุอาตัปปะพุทธานุภาวีนาเกงกาลุเตสุมะกาป่วนโนมูจะเรสุสุโตทาภะพะยะชินโกรอเมตตุเยตะโกเตโซอานุโภโดตุจองละกอง
Melidan, Bolidan, Neva, Berian, Diozo, Dosera, Dodea, Dom Yadu, Yadu, Dizo, Anuva, Dodu, Jalagang, Tavatanga, Nuva, Wina, Begadan, Leo, Pletan, Leo, Zodo, Sio, Doria, Tanga, Sim Yadu, Nedagua, Dila, Gondama, Digo, Pinago, Nune, Bizo, no, Muya, the Moody Tanga, Singo, Sim Yapondo, Yadu, Dizo, Anuva, Dodu, Jalagang. Dani on Yava become a saint, Chinchi Rai, Chinchi Rai. Duki goes in the Pyacha, Machanda, Yashija, Goli. Wadu Gonswa, but the Chidom Ujavazi, the tea. Hello, Mimiro, Kozi, Kozi, Pilu Tajare. Tana Dila Bavana Kudu Kamu Suzuku, Yede Tonsha, Yadam Biwi Jaya, Yinyanya, Lipido, Sojaya. A shampe, Kaji the Quaka, Hide Cham. A shampe ya Piadvi Dodo Dim Shani Jaku Dama Dana Dama Busa Dama Tawana Dama Ditana. Ya alu, bilu jaya, bici kanai, swanai namya, udan jaya do, dana kudu, saudi jaya do, tila kudu, diana yu jaya do, tamatawana kudu, ikedu. Yamyato Kudu Kamu Susudoko Yulo Javako I Shempia I Kamu I Kuduru I Swantati Jam Yadviro Rudi Menya Punya Menya Bangu Lemya Tokcha Yamhau Pura Valu I Shempia I Kamu I Kuduru I Apu Bagavu Tadanaro Zam Namya Asadavi Lagang Ata Tensha Shimishipshi Gono Hoba Miba ภิญญูตาเจนุอาสัทธายุละกังสัทธายุละกังโสเสตโพจินลีกงโนตัตวะอนันตารุอาตัตวะอนันตารุอาทุตุธัมมะทุตุอิภูวากะโกภูวากะโกเตวิงะวะอิเตวิงะวะอิอัญญายาจายุอัญญายาจายุ Jama chana javasi.